ဒိုင်မန်စတူဒီယိုနားဆင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါပရိသတ်တွေခုနားဆင်ရမယ့်ဇလံလေးကတော့စာရေးသူဒေဝတာရှိတာထားတယ်ပြရမျက်နှာဖုံးဆိုတဲ့ဇလံလေးပဲဖြစ်ပါတယ်ဗျာဟုတ်ကဲ့ပါဒီနေ့ရဲ့ဇလံလေးကိုတော့ကျွန်တော်နေလင်းကတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်တစ်ဖြည်းဖြည်းလက်နေတဲ့စတူဒီယိုခန်းထဲမှာစောထက်တယောက်အားကျုံးမှန်တဲ့တပုံတွေတပုံကြီးတပုံရိုက်နေပြီစ
စောထက်ကအမိယာရိုက်ယူလို့နေပါတယ်ကင်မရာဘက်ကိုလှည့်ကမကိုတရုတ်လေးပြုံးရင်းနဲ့လှမ်းကြည့်နေတဲ့သူမမျက်နှာလေးဟာအသက်ဝင်းကချစ်စရာကောင်းနေပြီစောထက်တယောက်ကင်မရာကိုမျက်နှာနဲ့ခွာလိုက်ပြီးတော့မရိုက်သေးပဲဒစိမ့်စိမ့်ကြည့်နေပါတယ်ပြီးတော့မှတပြင်းမော့ကိုချက်ကလက်ကျန်ပို့စ်တွေကိုဆက်လက်ရိုက်လိုက်ပါတယ်စောထက်ဟာနာမည်ကျော်ဓာတ်ပုံစရာတယောက်ဖြစ်ပြီးတော့အနုပညာရှင်ပေါင်းများစွာကိုဓာတ်ပုံရယ်ပေးပြီးမယ်လုပ်ငန်းတာဝန်တစ်ခုထက်မပိုခဲ့ပါဘူးအချောလောက်တွေပေါ်မှာလည်းတာယာမှုမရှိခဲ့ပေမယ့်သူမနဲ့တွေ့ကမှရှင်ထဲမှာဘလောင်ဆူလာခဲ့ပါတယ်ရှားပါတဲ့ရင်ခုန်တန်းတွေသူပြန်ကြားနေပြီးပိတ်ဆို့ထားတဲ့နှလုံးသားတကားဝတွေဟာလှိတ်ပူခြင်းများစွာနဲ့တစ်ချက်ပြီးတစ်ချက်ပွင့်ထွက်လာခဲ့ပါတယ်ဇူဇန်ကျော်ဆိုတာပေါ်ပူလာမော်ဒယ်တယောက်ဖြစ်တယ်လို့အနုပညာလောကမှာလည်းလင်းလက်နေတဲ့ကြေတပွင့်သူရဲ့လာကဟုတ်ဖြစ်ပေမယ့်ဇောထက်အတွက်ကတော့ဇူဇန်ကျော်ဟာအေးမြတဲ့စံကြောင်လေးတစ်ခုပါစတူဒီယိုထဲမှာသူမရဲ့ပိုစတာတွေနေရာယူထားပြီးတော့စတူဒီယိုခန်းလေးကိုရှိုးစမိုးအပြင်နဲ့လူတစ်ယောက်ဝင်လာပြီးအဲ့ဒီလူကသူတို့နှစ်ယောက်ကိုလက်ပိုက်ကြည့်နေပြီးဇူဇန်ကျော်ဟာအဲ့ဒီလူကိုပြီးတော့မယ်ဆိုတဲ့ပုံစံနဲ့ခြေရန်လက်ဟန်ပြလိုက်ပါတယ်အားလုံးပြီးတော့ဇောထက်လည်းပေမန်းသွားတဲ့ပုံစံနဲ့စီဂရက်တစ်လိပ်ကိုမိကြီးဖြားရှိုက်လိုက်ပြီးစိုးစိုးကဝင်လာသူကိုလက်ဆွဲကိုကစူဇန်ကျော်ကသူ့နာပြန်ရောက်လာပါတယ်။ဆရာဒါစူဇန်နဲ့လက်ထပ်တော့မယ့်အမျိုးသားကိုရဲကျော်သူတဲ့။အော်ဟုတ်ကဲ့တွေ့ရတာဝမ်းသာပါတယ်ခင်ဗျ။မတက်တာလို့လက်ဆွဲနှုတ်ဆက်လိုက်ရပေမဲ့ဇောထက်ရဲ့ရှင်ထဲမှာအတော်အောင့်ကကျန်ခဲ့ပါတယ်။ကိုရဲဒီနေ့စူဇန်နောက်ကြမယ်။ဗကစင်းမျက်နှာပုံအတွဲဆက်ရရမှာအဲ့ဒါကြောင့်ဖုန်းတော်ထမကင်နိုင်ဘူးကိုရဲရဲ့။ကိုရဲကလည်းစူဇန်ကိုတွေ့ကျင်နေတာအလုံးပြီးတော့ရင်ဖုန်းဆက်လိုက်ကိုရဲလာခုံးမယ်နော်အင်းโอเคဒါဆိုဖိုင်ဖိုင်သူတို့ပြောနေတဲ့စကားတွေကိုအတိုင်းသာကြားနေရပြီးတော့သူ့ရင်တွေဟာပလောင်ဆူလို့နေပါတယ်မပါလို့ရမလဲကွာစူဇန်ကိုလက်လို့ရတော့မလားရဲကျော်သူဆိုတဲ့လူပြန်သွားတော့မှလက်တလောပူလောင်နေတာတွေအနှင်းငယ်ဖြေလျော့သွားနိုင်ပြီစူဇန်ကျော်ကိုဓာတ်ပုံတွေဆက်ရိုက်ပေးပြီးမယ်အလုတ်ထင်းမှလည်းစိတ်မပါနိုင်အောင်ဖြစ်မိပါတယ်ကဲရော့ရင်ွေးချမ်းတော့အဘမှာဧကန်စရာဆိုလို့ဒါပဲရှိတာကွယ်ရပါတယ်အဘရဲ့ဇောထက်ဟာတေယိုတေတီပြန်ပြောလိုက်ပြီးတော့တထောင်တန်တအုပ်ကိုဥတီဝါရဲ့ရှေ့ကိုချပေးလိုက်ပြီးတော့အတူပါလာတဲ့နေပိုင်ဟာအံ့ဩစွာနဲ့ကြည့်နေပါရဲ့ဒီကိစ္စအတွက်ဒီလောက်ထိလက်ဖွာလိမ့်မယ်လို့လည်းမထင်ထားခဲ့ပါဘူးဟိုဘလို့မှသဘောမထားပါနဲ့အဘရဲ့ဒါကကာရဝပြုကတော့တာပါအောင်မြင်နေဆိုရင်ဒီတက်မကကတော့ကျင်ပါသေးတယ်အေးလေမောင်ရဲ့ဘက်ကတလောက်တောင်တေချာနေမှတော့တော်ယုံအချင်းမျိုးမဟုတ်တော့ဘူးဆိုတာအဘနားလေပါလေကွယ်အခုခေတ်လူငယ်တွေဟာချစ်မိပြီဆိုရင်တကယ့်ကိုအယူအမူဖြစ်ကြတာကိုဝဲ့ကောင်းပြီကောင်းပြီအဘကလည်းတက်တဲ့ပညာတွေပြန်ပြီးထုတ်သုံးရမှာပေါ့အဘကမောင်ရင်ကိုတိတ်အစွမ်းထက်တဲ့မျက်နှာပုံးတစ်ခုလှုပ်ပေးမယ်ပြီးရမျက်နှာပုံးလို့ခေါ်တယ်ကွယ်ပြီးရမျက်နှာပုံးဟုတ်လားဗျအေးကွယ်တူပဲကင်းတဲ့မျက်နှာပုံးတနည်းပြောရရင်တော့မော်စွမ်းအားရည်နဲ့စီရင်ထားတဲ့မျက်နှာပုံးတစ်ခုပေါ့ကွယ်အဲ့ဒီမျက်နှာပုံးစွပြီးကြည့်ရင်အကြည့်ခံရသူဟာမိမိကိုတန်တန်ဆွဲချစ်ကြိုက်လာမှာကွယ်အေးဒါပေမဲ့ဒါနဲ့ပတ်သက်ပြီးတော့ဆောင်ရံရှောင်ရံလေးတွေလည်းရှိတယ်အဲ့ဒီစည်းကမ်းကိုတော့အတိအကျလိုက်နာရမယ်ကွယ်ဟုတ်ကဲ့မရှိပါဗျမျက်နှာပုံးစွပြီးကြည့်ပြီးဆိုရင်တစ်ဖက်လူရဲ့မျက်လုံးနဲ့မျက်လုံးချင်းစုံမိရမယ်ဒါအရေးကြီးတဲ့အချက်ပဲအဲ့ဒီလိုဆုံးမှအာနိသင်ရှိမှာအေးပြီးတော့ဒီမျက်နှာဖုံးကိုမောင်ရင်ကိုယ်တိုင်ပြုလို့ရနိုင်မယ်ကွယ်ဟုတ်ဟုတ်ကဲ့ပါပါမျက်နှာဖုံးဘလို့လို့ရမလဲဆိုတာဒီစာရွက်ထဲမှာလိုအပ်တဲ့အစီအရင်တွေတဆင့်ငယ်အတိအကျအကုန်ရေးထားတယ်အဲဆောက်ခုံဆိုတာကတော့တစ်သားကိုထွင်းဖို့အတွက်ပေါ့ကွယ်အရင်တော့မှတော့နှစ်ယောက်သားလဲအဘောက်ကိုကြော်ပြီးတော့ပြန်လာခဲ့ပါတယ်ဟေ့အောင်နေပါမင်းတို့ကဘီယာအဝတ်တိုက်မယ်ကွာမြရဲ့ဝါကွန်တို့ရဲ့အခမ်းအမတ်910နှစ်မှာတယောက်တော်သူကမအိတ်နိုင်ပဲရှိနေပြီ။နေရမှာကက်ထားတဲ့
苏丹就业，他不是嘛？我都听人呢，年纪年迈吧的。今年人呢，昨天的哦，苏丹叫过，非常人呢，是对包老板，他不是干的差个，所谓是个小老开吧的。所谓不嘛咯，那啥的，交给他的，对他们的房子去洗呗。所谓公司嘛，是的，听过嘛？问他们的那嘛咯，他的窗户修了呗，屋里话不来的，三月天个，那送七月天没，白白老话个。 他呢，理查来吧的，那件大妹妹，昨天啊，姐妹推荐来的，来把我个对在这个，这大面的朋友加这边，这大面的朋友啊，突然说的，加来的对在这个，所有路都话的，而里路呢，屋里话本来的三月里头个，你在没，不要面的朋友的苦，路上路比多开话的，明天别忙了，苏三叫你这帮人不，其他叫，昨天表来没比，面的朋友个，哎呀，刚也嘛，他路。 你查查，一表路多话的。老你下回嘛咯，苏三叫过这帮人别嘛，昨天的哦，苏州司机车呀票那边咯。妹妹，为啥爱有个？好给妈妈。苏三叫话，阿哥刚买了个，别是对等开那边，别个人面那碰着，那哪一年罢了，下开大叫，这个龙阿来，娘娘的吧？阿妈，他阿妈别是那丢的，下个月回家刚来的，把些的苦拉回来呢。 苏三叫俺好大姨，嘿，巴雷，不都拉皮开哪里？哦，没得有嘞，可妈妈追他呗。不过嘛，阿妈奶奶接他喽。不如讲来哈，我讲讲呢。巴塞不嘛咯，三月二娃里的月个，今年给他呗。哪么来算呢？票子来着，还比不得苏三路接他呗。奥嘛咯，嘎巴给嘛少年买路，是龙弟弟里呢接他娃嘞。妈妈，妈妈问你啊，今年妈妈好呗？ 那片蛮好啦，好点没个？没有，我嘎巴给那打起来没？苏三就话，明年个可能上海没咯，可能两毛钱的嘎巴给我带来呗。到不那段家里看嘛，别是一对对你的，下个月会打回来，都买个来几家玩的。那里是为你的，买的第二对，那里一对，那里表里下，没三老妹妹，啊，裤子钱都落里下，表用的表那么好，啊，钱钱都裤裤里，第六表里玩的。 老爸当年呢，明明他第二宝妈，小家大瑞一记下，这男面问，这么么个来了，这家爸妈是嘛么好不好？谁家家家楼下某人来着？苏三就话，苏有英我爸比着，嘎巴跟我回来的看嘛，张舅妈隔壁县里的刘弟要讲，天天来批大杯，就是要搞那个，阿里楼下面那棚得他了吧？苏三，嘿，是，心里屋的口袋鸟，叫俺批大杯。 哎，六爷，面那个，谁谁进来着？第二年的事，面龙，苏三就话，俺有看了丫头罗，撇大笔着，七千面龙的没钱大笔，都买也看下，谁家罗大笔的？旁边毛那罗，面那棚内烧菜锅，晓得今年今年没皮，俺里俺里的事，你看铺里瑞下，偏年说楼下那边，俺表妹个姑表罗大笔的。嘿，哥烧菜，怎么把他弄里来了？ 苏三，我送你啊嘞！巴拉布来，哥烧菜耶！哥，苏三，这可可来追钱喽！啥没嘞？阿苦啦！给他说，苏三，我变他嘞。比如，苏三把食物嘞，别用那个，喏。苏三哈，烧菜表都没有，对家没打比如，烧菜哈，两百个没不比如，这可比这可麻利吧嘞？苏三搞麻利哦，一面看嘞。苏三啊，让你烧菜端我们路表比如，这个，哥烧那多少来出来，不都慢慢表来喏？ 哥说：“咱这个少年们，可我的表妹哟，刚进一百年，苏三的要来出大杯，对面家来的请你妈了，两天一马似的，昨天也家里是压过，苏三小了开玩的，苏三表一来，哎，看哪里对嘛？苏三就个昨天过两百个年来呗。哥说，苏三也吃大杯对了。哥说，不老提起来。俺们家这边，可里的要路表来的。” 苏三把那个南北的吹皮干嘛？他说：“哥说你来开吧啦。”来没哩？刚你表哥，别别的来来表哪里？苏三哥接应的，先来吧，拉路来追米呗。我这话过来，接住来接你没吧哩？说这哈，我那背地里身上里的吹嘛了，这当面的朋友哥，苏三叫个接应的。哼，今天的朋友哪来着？不要为哪里哥说。哦，对啦。 等个一条街，来上边了吧？八月后，苏三表堂了，哪来着？
ကန်ကြီးလို့ရမလားသူမစကားကြောင့်စောထက်ဟာရှင်နေမှာထိတ်ခနေဖြစ်သွားပြီးတော့မျက်နှာဖုံးကိုကိုယ်လက်ရင်ကအမကိုင်းနေဆိုတဲ့ပူတော်မျက်နှာတွေရှားနေတာကွာမကိုင်းနေဆိုတော့လေလှမ်းနေတဲ့စူဇန်ရဲ့လက်တွေဟာချက်ချင်းပြန်ယုတ်လို့တော့ပါတယ်တကယ်လို့သာမျက်နှာဖုံးကိုရှူကြည့်မယ်ဆိုတော့အထဲမှာရှိထားတဲ့စူဇန်ကျော်အင်္ဂါသမီးဆိုတဲ့စာတန်းကိုတွေ့ရမှာပါ အရင်လိုနဲ့မှန်တဲ့တွေ့တက်စင်ထားတဲ့ကားလေးဟာစောထက်နေထိုင်ရာမြားရည်ဟွာကိုနိုစီကိုတရွေရွှေနေစူဇန်ကိုစောလက်ထက်မလားစူဇန်ဟာပြုံးပြရင်းနဲ့ခေါင်းကြီးပြနေတဲ့ပုံစံကစိတ်ယုတ်တယုံနဲ့တူးနေပြီစောထက်လိုချင်တာမှန်သမျှအကုန်ဖြည့်ဆည်းပေးမဲ့ပုံရှားနေပါတယ်ကားဘောကဆင်းတာနဲ့မျက်ရည်မျက်ခြေပြလိုက်ပြီးစူဇန်ဟာကားတကားကိုပိတ်စောထက်တော့ရနောက်ကိုကောက်ကောက်ပေါင်လိုက်သွားခဲ့ပါတယ် ကိုနိုကအသစ်ဖြစ်ပြီးတော့လူသိမ့်မနေသေးတာကြောင့်ရှင်းနေပြီခုနှစ်ရာတစ်ဆက်နေအခန်းကိုဖွင့်လိုက်တာနဲ့လူတရဲ့လောက်မြင်နေစူဇန်ကျော်ရဲ့နံရံကက်ဓာတ်ပုံတွေဟာစီးကျို့လို့နေပါတယ်ထိုင်လေးစူဇန်ရဲ့မတ်တက်ဖြစ်နေတဲ့စူဇန်ဟာစောထက်ကထိုင်းလို့ပြောတော့မှလက်ညှိုးထိုးပြတဲ့ထိုင်ကောင်မှထိုင်လိုက်ပြီးအချိန်ကတော့ညနေ6နာရီပြီဆိုတော့ဘိုက်စာစာပြုတ်လာတာနဲ့ဆိုဖာကောင်မှလှေချ
lo, o chenza kau zai chole piu bino. Susan ha kau ni jai ne, jau de lo ne kau zai togo shuga, no pigo wen wara go chibiro, tabo jani duga, so tepa. Mima lemho, tami yiza lemho, chitu ye le ya go, mi ye she ye, sa tau le bari. Ah, pai bi tora be gua, kau le da Susan ya, so te diyo, kere mo ma le le yi ne. Susan, tinao la ma ungua. Ke, hukong li yudai, biin kuzo ni bibao, no? Manyi minyu be kainse tiyao lo, Susan chowha lo sha ni bi, ari lo ne, so te di demo ebyo toa biro, na yi letan ha, te che che mi ni bi, a che bitan jao no la waari. Ea ne, kere migo le ji lai do, mette ji she ka, sa ji ni re Susan chow ko tui ra ne. Amli, aa, lanai da Susan ye, atam mbi pa ma bi ne, Kuzo nudang masu lu Susan ya sao bini ya. Dino maro mabiyo musu ne, tu ma ye apobain enyi sa go, sui leng ga chut lai bi, so te diyo, mien lu awain na pietua ke baari. Echen se dui peyao tuare mati, shine maro, lai po tu loji khanza lai ya baari. So te diyo, atari desa se dung la bi, chati muñi ni ta toa bi do, mien lu nui le peyta mi baari. Tu nui su su de ati dui tuku ga, so te na khemo cha la bi, tu ye tuku lo ma, Jelai kaya dulu, cinta lu tawa ni. Aku cima tu Jesus jenisonga, udih wanai tengah je ni bayi ma. Susan cuye atiru dia, sejauh sana tu ye kubo cahla biro. So te dia, memosa kensaian, tapi mori ko cahne mi bayi. Naya maro so te dia studio ko matuaro be, akhay aw nilai be me, akhay ni ma lodi show ni be. Ea karo Susan cuye alapa susu ko, tepon tepi tepi sega. Madan tini rawa. Moda rajao, asya blin toga mocha lebi. Bima Susan chogo, leye koga, tuta nire zwezi lakain lebaare. Susan choha, paaloare inyi line, choyo tiyo lo, so te sigo lena waare. Biro, tango ma tangain lebi, lete sajo ma leme tokae mi. Susan choha, jiji tazane, leme tobi lebaare. Arilo ne akhan lire ma, turore nila kera, nabe niwa shidwa kebi. So te ka ro, studio go pomeen toani bhi me, Susan choha anubiña loga re ga, piao chima la piao toa ke baare. Lenao lai toa bhi sure tereni pianen la bhi. Tu maha akhen piengo le matwe, so te maage re daai, kou ni po maave tu bian la go sao ni te baare. So te ha emiyan yao ne ma, tepon kei saari ne lo shio ne bhi. Susan choha ro kou maa thaiya, so te go amye re piong piya lo ni baare. Lo lo ni yin a, niya sananai tūtua ke bhi ro. So te dwe jiyo li tiyo lo, la pa cho shi ni de Susan cho ha, tu mkho ba bhe ne, tango mo ka ta la bhi, atu chipwe nwepo dwe, ase ne pini ba bhi. Na yao la re, Susan cho ye atwe tūgo me mo ye ne, so te diyo aga ta re ti, miyo luen tua ke bhi nao bhaen cha la ro, dharui ha shiu tua ke ba bhi. Ako tepen so te lo chi ni de isha ka ro, achi si su re, saka su phi bhi ro, Susan Josie ga, tabi ro lojian la mi baare. Akua ga,
အချစ်မပါတဲ့အပြူစုအထီးတွေဖြစ်ပြီးတော့ဒီနေ့စတူဒီယိုထဲမှာလက်ထက်တော့မယ့်စုံရတဲ့တွေကိုတက်ပုံရှိုက်ပြီးခဲ့တာပါတရားကိုတရားကြည်စင်နေတဲ့ပုံတွေပြောဆိုဆက်ဆံနေတဲ့ပုံတွေအကျေနာယူရရရအလို့တဘောမဆမ်းမဲ့အသက်ဝင်နေပြီးတော့ဒါရီဟာသူ့ရဲ့ရှင်ကိုလှုပ်ခဲသွားသေးပါတယ်သူ့ဘက်ကသာချစ်မိပြီမဲ့စူဇန်ကြောက်စီကအချစ်စစ်ကိုသူမရသေးပါဘူးထိုင်ကုန်ကနေထားလိုက်ပြီးတော့ဦး
ตัวเบี้ยตัวเลยส่วนเด็กคนนู้นเป็นแต่ยืนยืนเนี่ยเจ้าจ้าตัวบีโร่แล้วแต่ทุเลาเลยใช่ก้าตัวเล่าตัวเลยติดตามยันในพงศ์นี่ได้คู่ว่าจีนี่เนี่ยอัตตาวีตัวหน้าบีเชื่อดีเอเป้เชียนยูก้าอาโก้เล่าบ่มีบ่เลยติดตามยันในพงศ์นี่ซีซีมามาเกวจีลูตัวบ่บีเจ้าอยู่ที่อยู่ตัวกูเปลี่ยนไปเลยสุดท้ายเจ้าหาเชื่อดีเอเมียนาตีตัวบีโร่ติดตีอะไรเวลาเลยเท่าไหร่เฮ้ใช่ใช่ กูสงสัยสุสานเป็นยังไงเลยกูรู้แล้วใช่ไหมสุสานเฮ้มันไม่ใช่ไหนนะกูสงสัยกันเลยสุสานจอดเดียวสุภาพกูบอกกันนี่เจ้าพี่อาตเล่เปลี่ยนเปลี่ยวเลยบีสาจูดคุณเนี่ยจะบ่งจะบ่งกูชอบพี่อะไรดีข้ามารอแล้วแม่ทูดาร์เลยสาจูเนี่ยจะบ่งฮะสุสานจอดเย่จะบ่งเนี่ยพี่บีโร่สาจูเนี่ยตัวมารอกระเด็นเจ้ามาเนี่ยเชื่อหนี้จ่ายปงเนี่ยไอ้หน้ามารอจะบ่งมีทบ สุสานจอดเดียวจะบ่งนี่กูจีเน่เชื่อเชื่อเน่งูช้าเลยบีไม่เชื่อไหนมูไม่เชื่อไหนมูจะไปรู้บ้างไม่เชื่อไหนมูจะมากูเย่เจ้าตัวนี้แล้วทำไมจะมาตุ้ดเดียวเทวีสิเคราเชื่อเจ้าตัวสุดเลยในเมื่อกูจ้าเลยดอแต่ในหลงกูอันนี้ทุสวาเลยดอแค่ซาลียาบีดอไปพี่กงนาเลยจะมาจะมากูเย่เจ้าตัวนี้ฟงเดียวจีเน่เจ้าลีสบะสุสานอาคุจิมากูไม่มาพี่เนี่ยพี่สุดละกูเนี่ยเทียดาบุดอรู้เลยเนาะ พี่ลูกมีอะไรไม่สักกูพาลูกลูกเขยอะไรสุดเลยตุยฮะพ่อพูดเราหนีหนีเลยแล้วเช้าหนีกูแต่เสร็จตัวยังตัวสีไปฮัลโหลเชื่อเจ้าตัวยังแต่งกูจ้าหนาเนี่ยสุดท้ายเจ้างูไล่บีเลือดไหลบีพี่เดียวจะเปลี่ยวเปล่าไปไหมเชื่อเจ้าตัวไม่ยอมหนีบ่เชื่อเจ้าตัวสีก็ฟงเสียบีมาหรอสุดท้ายเลือดจ้าหนึ่งกูโน่บีมาสีเลยอุยเนี่ยมาด้วยบุเชนสูไล่บีเชิงอ่ะยานีสาวหนีบีหรอมูอะไรเพื่อจ้าหนีบี ตัวต้องยอดตาส่งให้ไปสุดท้ายสิ่งที่เราจะสุสานเนี่ยเชื่อใจลูกฮะลูกเล่นเล่นเปียสูงกันไม่ยากเลยสุดท้ายก็ชินีก็ปีเปียสิบโอ้แล้วแต่สาวเนี่ยเทปโอ้เนี่ยก็เชื่อใจตัวก็เปียเลยไปเลยอาลงก็กูยังน่าเลยไปสุสานเองกูยังทีมามันนี่จะโน้กว่าเอ็งเล่าปีตัวเราไหมยูโรเปโรมาเปียนลามาโมโดกูยังยังเล่าหน้ากูพันเนี่ยทบีโรสุสานก็ปีเป็นปีเก็บไปกูยังตัวเราไม่กว่ากูยัง กูยังสุสานทำตัวบ้านเนี่ยสุสานทำตัวบ้านเนี่ยสุสานหาโอคอนี่เก็บไปไหมเชื่อใจตัวเล่มจีดเอาไว้ก้าวเดียวมองถอยตัวบ้านเลยสุสานเดียวเว้ยแม่จริงๆเนี่ยมีจีบอกูเชื่อใจเลยเปล่าทันใจเลยบีตัวมาเป็นมาลายเด็ดจะเล่าจะส่งกูด้วยหรอมามองจีเลยบ้านเลยฮ่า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 อะคุณจะมาฉันละคุณที่อายีบอฉันจะมาขนาดกูเวียชามี จะมาเหยียดชิโก้เปโรมาชามาไม่เข้าไปกูสอดแท้จะมาเชื่อเนี่ยแหละตัวมันนี่นั่งกูจะสุดท้ายกูอยากชิมิลูที่ลูกพี่ตัวเราบอกว่าลูกสาวมาเชื่อแล้วกูเปียวสาวจะมาว่าพ่อเจ้าเล่าเท็จเส้นดีพี่ตัวแกอะไรจะมาพ่อมาไม่มีเดือดลูกพ่อมาเลยน้ำเลยนายโน้กูจะน้าเลยบีบ้ากูจะปีอามยันในพงศ์นี่สุดท้ายชิโก้ช่วยแกไม่ไหวทำไมทำไมอาลงปีตัวไปกว่ากูสุดท้ายกูจะไม่มาพี่ตัวไป กูจะจูดทำไมพี่โอ้ลีสุสานเฮ่ตายอะไรอีน้อยที่กูที่สาวจะไม่เนาะช่างมาลาจีนะพี่โอ้สมองพาพี่อามยันละพงเลยกูจะเย็ดชิโก้เล็กแค่ไหนสิมันทารีมยันละพงมาตาสูเช่นจะมาชิโก้เลี้ยงยูเกียร์บ่เฮ้ยล่ะลูกยังมาคุยจริงคุยจริงเจ้าเนี่ยก็เชื่อใจด้วยฮะสุดท้ายพาพี่ยันเจ้าก็สมบัติเจ้าละไปลูกยังมาเชื่อที่จะแต่ไม่เจ้ามาสุสานจูฮะ เช่นนี้เลยชินี่ฮะตัวโตสูงลาบีโร่สอดแทดเดียวทีมแค่ไหนโน้เว่สองตัวเลยดีขมารอเชื่อไม่ถึงไหนเลยจ้าลูตัวว่าเลยน้องสีก้านี่ตัวรีสีจ้าลูลาบีโร่เป็นโอบีก้ามาคุยอะไรเลยแล้วก็เจ้าโดนคู่ว่าสุดท้ายจ้าตัวเขียวว่าไม่รู้ไม่เชื่อเนี่ยสุดท้ายขนาดกูไปเชื่อสอดแทดเดียวองูยงอ่ะเลยบีบ้ามาไม่ได้ไหนโน้บ่ข้างในเจ้าเด็กขมาชิเกติดอะไรก้าวิสกี้ตะเบลงอุทโธมอชาเลยบีหลังกูรอ
palo yama tirane, uyen emawe, muta kewari. Kono ma lute mishi dizelo, jewene uyen ema pitaja, patuma shimine jiha, a quingon pini biro, a yaya pison toahi wawi. So tedia, jena jaga, ebio dawi. Deka koden jaro, eche murune, chongji lady kamaro. A piema patuma mishiwe, so ten ninero, jedini tatoa kewari. Susan mia tunago, laidarala. Gongo yene, a tego, piawin lare chima. Temen tobo lare, deka koden yaw. Yanago, lene, putta laying. Nago, le, chimaro. Tegoloma, pianemi. Shoni, pejanide. Susan jogo, tuyabiro. Tegadiha, puinibari. Malarino, malari. Jolendeja, nago, solebi. Pinta yeta, leja, dobi. Ari no maro. Tegoloma, kaye, canayadro. Najeno, dorajo. Yellow puinjido. Kerimoga, pujaraba. Ah, dobadiegua. Eri chima, mudan jayabi. A canego, we were gilado. Toma, mima dio, munivari. Munide, mimaha. Tubego, le gilado. Susan jo, pinida, dudane. Tekawasigo, a de then, tap yamari. Tabime, tekapunide, kamaro. A piemaga, song junide, Susan joha. So teje, levingo. Penny labari. A day, junganga. Susan lego, dobenide, chimaro. A megani, a mandege, lano, dohirawa. A yavoga, lule taga. Chongni sonebi, a mesuime, Susan jo goen, levingo, lanyin nidolo, leving to kulunga, nachin lule, nibari. No yet, dimale, tilio chimuma, Susan jo, jola limalasure atune, so tedio, jolano, nimibari. Tiloa dioha, molia sone, subabago, tanchalebi, a canema, bonide, tisi pisiarego, chiene, shimolule, nibari. Amelie, tiloa, eh, to go eat the mamuvi. วิตาสุไลตาเปียวเองบลูมะนิมเลมติวจิบาอองปิสิรีตะเงเจนเกตวยโกนะแคนชวยเปียวปิรอเกตวยเอ้งาเตียวแท้เนียซุบิเมตะตะเยยะนี่จินาเฮ้ถ้าจังงาถั่วละงาจินโอตีลุอะปี้ซงแท้ไปไลตาตะเกรอติงลุอะมีบะนะบาสลุงหาซุมบาลุตวาดาจองอะโดผิดตุเยตะแคนมานีลามิจาลาโรติงลุหาอะโดเยอะนีเอมามะเปียวดาเนอะโดลุเลเมียหาอะซะซะยายา ကယူဆိုင်လုပ်ပေးပြီမယ်နေသားမကြဖြစ်ခဲ့ပါတယ်နောက်ဆုံးမှာတော့မိဘတွေထားခဲ့တဲ့မြေခွက်ကိုရောင်းချကကိုနိုတို့ခုမှာငါပြီးနေခဲ့ပါတယ်တူမခန့်ကခွန်တစ်တစ်ပါဟုတ်ဒါကြပြီနဲ့တူတယ်တကားကောက်တန်းကြောင့်နှစ်ယောက်သားထောက်ပံ့ကြည့်လိုက်တော့ထင်းနဲ့အတိုင်းအခန်းထဲမှာပစ္စည်းတွေကိုနေရာချဖို့ခေါ်ထားတဲ့အလို့တမားကောင်လေးတုံးယောက်ပါအော်ဒါကြမောင်လေးတို့နှစ်နာရီနေပါလောက်ဝိုင်းဝန
ไอ้ยาอีนี่ยาละงากูงาซอกๆตับไปนี่นี่เยเลยสุเลยปี้ยาไปเลยงารอนี่โลเตี่ยวแท้มะนี่เยวงาตะเยจောက်ตะเตปิ๊อทีกุนโดก็เลยจิโออะคันอาลอลูปิ้ดตีดาบ่ฮู้นี่นุคนะลอมาเวจิเลยอะคันลุติอะมะจิจันเนียอะมะลีเกตวยเยแกนทรายแปกแคมมาเนี่ยตูเลยบาทูโลเลยกูแกงกูไปบีนีจาละลี อ่ะเทมมาบาพี่เนี่ยสอดูมันไม่ติดกูอ่ะกูหนีจ๋าไปไม่เข้าล่ะเอ้ยลีเนี่ยตะคุกๆอกุญญีเลยงาสีฟงสะไล่ป้ออีบาดีโดมาเว้ยเต็งลงอ่ะฟงกาอะตันมีล่ะบีฮัลโหลฮอกเก้ดอลลี่ตะมีซิ้นอยู่ไล่มั้ยเกตวยงามีบาตะบ่งนี่เจ๋งเลยโดลี่ล่ะป้อนี่เลยงาซิ้นอยู่ไล่เอาไหมเต็งลงเดียวฟงลีโกเป็ดจ๋ายินเนี่ยอะแค้เปลี่ยนโกเป็ดถั่วลุตั๋วบีเบ้แค้งก็เลยหลุดเดียวจ่อบีถั่วลาตาเนี่ยวินไต่ม
ตัวเลยกูอายุก็ติงลัวทะเลยาบีมูซี่มีปไตมวยเอ็นเฮงเงินเนี่ยเจ้าจ้าปีตาเร่ลูดียาบ้าอันนั้นเลยซอยน้องกูที่ลูกหาพยองยาบีเขาเนี่ยบีโอติงลัวติดชาจีโรมามักจะเห็นที่คุยเอ็นยาบีมาตัวมาเมียมูเร่เทปองเสียโซเทสุเร่ลูกบ้าเนี่ยมาพี่แค่มาเนี่ยละคุณมาพยองน่าทีเนาะติงลัวพยองยาก้าเขาเนี่ยจ้าเลยบีโอ ตัวจีดูยาสูชาเย็นนี่นะเจ้าเชียนไล่ผู้ตัวเก๋วเลยเฮ้จะมาตัวไล่ออกมาเนาะเอามาตัวยาวนี่ลูกตัวมาชุดตัวรอโซเทเลจะก้ามยันไปก้าเทลีก้าสีโก้ไล่ตัวไล่ไปโซเทลานี่ดาตัวดานี่มาดีสีก้าจะก้าไปมีตัวสีโบพังโง่ไก่หน้ามีวายโซเทก้าเลยเล็บยาก้าปีลาไปรอตัวเดียวเทอมโหแค่โจโจมีมาเดียวน้าก้าป้าละวาย
โซเทดัลลี่กาเร่ชาวบ้านเมื่อถ้าเขาไม่รู้ที่ไปนอกจากมีดมีก็ส่งนี่ยาวเลยนี่มาไปเลยเดี๋ยวเลยกูเที่ยวชาวบ้านอะไรมีดมีดัลลี่กาเร่ชาวตัวมาไกลนาเร่เล็กกูเต็นวาสุไลบีโซเทก้ารอกูจีจีนี่ไปไหมเต็นวาสักคำพูดยี่ดีบ่าวโซเทก้าใส่จีนี่เร่มีดมีกูร่าตัวมาจีนี่ไปเอ็งยี่วานเอ็งยี่มีดมีเอ็งตายก้าปูบีเดี๋ยวเลยผิวโลนี่เร่ลูเที่ยวบ้าเลยมีนี่เที่ยวกูดัลลี่กาชาวตัวเร่เข้ามาโร อภิวันนี้นู้เสียตัวเลยโซเทโกพี่มีพี่มียาเลยบีเมย์นอกจากมีดมีกันแล้วเงี้ยสองอ่ะจีดว่าบ่เลยเลมียาล่ะแต่มียี่สิบเลยล่ะติงลวนด้วยยังทลายไปแล้วกูเนี่ยไม่ใช่เนี่ยกี่สามโมกูเนี่ยก็ทลายไปเฮ้แต่มียี่จ้าเลยด่าฮึทลายก็สาวนี่ก็รู้ทลายเย่ทลายตัวเอาไหมมียี่หุ่นเสียชิดเลยล่ะแต่สิทลายเนาะมาตัวมาพี่น่าเลยบีเชื่อเลยเนี่ยสักกูพูนี่ก็ อภิมีเย่ปงนิสิโกอจิยาวตัวบีเมียเย่รีเวทเจลูลาเกวารีอตุรีเน่สิเดมาพี่เจนีราจาวเอาก็ที่กูมีเมย์ได้มีเลยบีสักกูพงลีเน่โชเลลูตัวว่าจาวแต่ปงพงลีพี่เจจ้าตัวบีเชนีมาเน่สิเมกังพี่ตัวเขวารีแต่ปงพงลีแม่พงลีรีกูพี่เจนีโดมาอนาคตอวายองสอยเข้าลีตะคูจ้าลาบีก็อยู่จีเลโดปียามเนี่ยพงพิโลปงของเซนออกมาพิโลปงเซนเซน อดีตสิชิดาบาร์ยินดูเด็กก็สวยแล้วตัวสิเมย์ยันพงพี่จังชิดาทับีพายเอ็มโฮเต็งลวนสิเวนซาตัวบีโร่อันนี้สายเรือลีโก้สักกูพงเน่เทล่าเขวารีที่เกิดเราเอร่าฮะโซเทียพี่ชาเกเรสายเรือลีที่คู่บ้าจอมบิลูพยายามรอลุงเอ็งเวม่าตัวเวม่าพิจารณาแมเนจเมนต์ในแห่งกูเต็มพี่เขวีอิมิจ่าเควินพี่แต่จังลุงอ่ะเกมอนเด็กแข่งกันยาร์เรตีนว่าฮะเต็งเอ็มมาเลยเต็มโบนี่เขวารีทับีเมย์เต็งเอ็งซาเดเดนิก้า ติงเงินสาเร่เสมือนสาเบ่เตียวตัวตุยปงยี่ก้าน่าตัวมาเชนเอโก้ตัวมุ่ยสวาตัวเวนลาเกวารีชาวจ้าปีดาเร่จบยันเอเตี้ยตีจาเร่เมียนาโก้เมียหลงทองซงอ่ะติงลวนเมียนไหลบารีเลม่าลูดวาเลน่าชาบิโร่เตเป้กูมาไทยนี่เร่อะไรลูกโก้ตุ้งเงี้ยเจนุยแล้วก็ไหลตาจังเนมเอลีตีกุนชาบิตัวเย่เนมเอก้าก้าวเมียเจ้าชาวจ้าปีดาบิโร่จีก้าวเน่ชาวตุนชิกา เมื่อนาทบาลุเล่แม่เช่ชามีบาร์เลยสาโก้เสมือนสาเบ่คู่กูจีนียาระอโม่พี่บีโร่ตัวมาจีนีโรมาก้าวเมียก้าพี่กันเนี่ยเลจียาเน่ส่งน้าบีกำลังกันเนี่ยเมียน่าสวยยาวเลยเปลี่ยนเนี่ยเปลี่ยนเลยตัวเลยก้าวเมียเย่มวยยาจังเต็งลวนขมยาแต่ชูเร่มามาเยี่ยมพี่ตัวบีซาดินยี่บีโร่ก้าวเมียฮะเอเชียนชุดตัวเขวารีเต็งลวนก้าเร่พี่สิริเต็งอ่ะเอเมียนบุตร กางเกงก็เช่าลาบีอะไรเช่นมากางเกงก็รอมิสเตอร์พร้อมมาทันยินเน่สังเกตุบุต้องนี่รอฟงนี่เปลี่ยนนี่บ่เลยเช่าลาเย็นเน่เต็งลวนจีริกาใส่เนื้อก็เช่าตัวบีตัวก็เลยอาการเช่าลาตลอดเลยมิเช่ดูคู่ต้องเช่นลาบ่เลยอะไรน้ำมารอเช่นนี้ฮะใส่เนื้อก็พี่บีอะคุมาเตะบุเร่กางเกงสุดเลยลูกบ่มาเสวยสานิมีบ่เลยตัวเนี่ยมันละมันแกนสบายมาเต็งลวนเวทันยินเน่ชอบอะไรมิเช่ดูคู่มาเลยบี ตัวมาโก้จอบีนิลูดาโตดีบาร์ดีรู้มาเว้ยเลี้ยงเท่านี้สเวกุโม่เข้าไรเดียดแต่จ้าราจังจีไรเดียข้ามาประตูมาไม่ใช่คงเอาโก้จีโร่เลยบ้ามาไม่ใช่เต็งลวนเย่เชนีมาไม่ยินไหมเล่าชาลูตัวบีโร่ปูสูเร่เชก้าก้าวเมียเย่จอบีนเจโก้งี้ใส่จีนิลูมาโร่ตัวพี่กันเนี่ยเว้ยน่าเล่จีไรลูบ้าตะโกนลุมิดลูพี่ตัวเล่เต็งลวนฮะภาษาอาหารพี่ตัวบีโร่ก้าวเมียก็เล่าจังพี่ก้า เขาเนี่ยเช่นเนี่ยพิมพ์ยาวอะไรจังเอ็นเนี่ยพิมพ์ยาวจริงอ่ะแต่กูรู้ทุบสานเนี่ยเขาโง่พี่เลยบีชาวจ้าเดียวเย่เอ็มเจนอาพี่น่าเลยพี่โง่เต็งลวนปนมาส่งมีมูไรด้าบ้าที่รู้มาเว้ยตัวมาเย่คงพี่ก้าทุบสักเกลี่ยเนี่ยเขามาลีเดียวพี่ตัวบีกูก้าชาวเนี่ยจ้าวิละตัวบ่จ้าเนี่ยเขาไม่เป็นมาเขามาลีก้าเว้นใจเลยบ้าเลยอเมริกาใช่ไรด้าโอ้เล็บยาวมาไม่เข้าไป แต่ก็ตัวมันเนี่ยช่วยดูเล่าชีวิตไหมตัวมันจะตายเองเชก้าเสียดีคิดสันลงหน้าว่าทุกเทตัวเล่าตาชีเดมินิสก์เอ็นเนียงลีเน่ข้าบอกกูจะพิลีโก้วุ้นทับบงจีบีโร่ตัวมันเย่คิดสิบีเร่สยายโก้ก้าวสัวเข้ามามีบาร์เลยเอาไว้สาดิมก้าพี่วันสุวรรณเลยพัลเลอร์กินชีลาบีก้าวมีก้าเลยก้าวมาลีเอ็ปคงโก้พัลโลก้าวเนี่ยที่นี่จ้าบาร์เลยติงลวนเช่นเนี่ยมาเตสิสิขันซานียาบีผู้ชายสุรา อุยาลูพี่ยอดเลยล่ะแต่เรื่องอะไรนอกจากมือฮะเพราะว่าเด็กๆนอกจากมือพี่ยามาล่ะ
นาจินจีกวยลู่ตอบิซับบิรอมจีลู่รอดาเนทัยยากะท่าเมลู่ไลโดกาวเมเยจอกงโอควาซีดาเรเมมาเดียวเจ้าเลนเนจาออไลยินเนเตยลัวท่าไลเดคามาเมเชควเนไตมีปิรอกวยจาตอบิวะยงตงกาอฉินีเตยจองลูอาลุงเยอจีฮาตูมาซีโกเสี่ยวลาบาเรเบนาเสี่ยวลาเรเสี่ยวจาตารีฮาตะบงตะเปนผิดเนปิรอญะมาเบนานาตอเลอะโกบากุนีเปียมเลชาบาเรกาวเมดุอตวยกาเล ตัวมากูจีเนียบีโร่ตีนลอยเอ็ดกูรู้มาเชื่อสิเจ้าเล่นสิด้วยพงองลู่ตัวบาร์เลยเจ้าใครตัวเลยก้าวเมียเย่ปะคงบ่มาบ้ามาไม่ชีโร่เบ่ฮู้มาลีที่มาจากเวทัวร์เอ็ดพังเวทเอ็ดชอบบีเกอร์มาเราเนี่ยตีเวกูสบายบ่เต็มเบียบีโร่พงจาวนี่เลยปุริตาเร่จาร์เรก้าตัวถั่วลากีบาร์เลยอพยพไปเนี่ยถั่วตัวเร่ตีนลอยกูจีเนียลูรีฮาเตียวตัวเบียวก้าจังเกบาร์เลยมูกาเต็มเมย์เมย์ย้อนชาลูลาบีโร่ ไอ้เทม่าที่ปางลาลูตัวมาด้วยเส้นยีตัวบีแต่สีบอกก็เส้นมาที่ก็เพื่อนลูกคนนู้นเว้ยว่าเสี่ยวลาเขี้ยวบารีคนนู้นฮะเช่าจ้าจ้าก้าวหน้าลูตัวลูลาเส้นยีปีโร่ที่รู้มาเว้ยที่มือบ้าเว้ยเสี่ยวลาเนี่ยไม่มาเดียวตัวมาสิก้าเพี้ยเสี่ยวลูตัวบารีแต่กูรู้มามูยีเดียเสี่ยนี่เดียมีดมีฮะแต่เว้ยนี่กูเขยุสัยเดียบไม่ยาตัวมาอุดีเสี่ยวลานี่ละก้าคนนู้นเว้ยว่ากูเพี้ยบี ดาวมีปัญหาสิจาร์เอ็มยูดมีเย่ชีดันนี่ฮะอัตยาสิฮะก้าวหน้าไปเอ็มยูดมีก้าคนนู้นเอาไว้มาสิเดลีกาที่ดีกว่าแต่แล้วเจนจะตัวไปรอดาวมีปัญหาเนี่ยชีดันลงนี่มาช่วงวันที่ปีเจนลงนี่ไปรอเตยลัวก้าเลยน้าก้าไล่ตัวเข้าไปเอ็มยูดมีเย่ชีดันนี่ฮะเดลีกาสิโก้ขัดตัวตัวชาวตัวนี่ไปไม่เอ็มอ่ะขณะขณะเลยจะมาอะไรเอาไหมที่รู้มาไหมขลุ่มในบ้านเนี่ยเดลีกาเด็กก้าเป็นน้าเข้าไปรอ ทะเลกาเรก้าทุลาตุเตียวกูมามาด้วยเอ็มยูดมีฮะทะเลกาเรเว้นน้าเขี้ยวไปแต่ก้าพี่มาไปเขี้ยวมาตัวมากูสามโอแล้วมีโอวิเมย์เอ็มยูดมีฮะตัวมากูบ้ามาพี่มาพี่ใส่จีเนบีเต็งลัวน้ากูเชียวดอทะเลกาเรก้าไปตัวเขี้ยวไปพอรู้ไม่มาเลยมติวขนาดเรามาสร้างนายที่รู้มาเว้ยไอ้ไงนี่เดียวโยนโยนเว้ยเนี่ยอุดิ้งเว้ยฮะโน้ตอะไรบีโร่เตียวเทอบยอนี่เดียวเต็งน้ากูจีบีแต่มีประตูเนี่ยจะก้าวยอนี่ได้เลย พามาเข้าป่าอุลีทะเลกาจ้าลุสิ่งที่เลี้ยงเนี่ยพี่เลี้ยงนี่เนี่ยแม่ดีกว่าโมจิยินเนี่ยทะเลกาพี่เส้นลาโก้สั่งยามาพี่บีโร่แม่แม่ฮะคงเงินแม่เสียดเป็นปีโรมาแม่แม่ดีเนี่ยตัวบีทะเลกาพี่เส้นลาไปอพอเจ้าด่านเนี่ยแข่งกูเจ้าลาบีที่กูสีขาก้าเข้าเต็มปีโร่แข่งเงี้ยสีขาพี่มาโร่แข่งมีปุ่นนี่ด่าตุยด่านเนี่ยซูซูกับมิวดมีพี่แม่เต็มลามันยิ้มไม่ติดหนีไป ที่รู้มาเว้ยมันก็เลยชาดันเนี่ยดูอะไรแข่งกันมองจ้าลูตัวบีมันจะดีกว่าใช้คนนี่แหละแต่จ้าอยากไปรอแต่บางสิ่งเราดูเนี่ยเสียงพี่นี่เราพี่มาเผลอไปเต็งลัวเทนัยบาร์เลยตัวมาแค่ไหนก็ยอมแต่พี่ก็ชินเนี่ยมีโอชาเลยอย่างนี้ยิ่งมูจูเอาไว้ซาเลยซาดาวปีอย่างเนี่ยเชื่อเพียงเล็บเย่เลยชาเลยบาร์เลยไอ้ยาเรก้าตัวมาเย่ฟงลีก็แล้วอยู่ไปรอแต่บางฝ่ายก็พูดนี่ไปแต่บางวิธีบางจีก้าแต่บอกเลยจ้าหนีบาร์เลยไอ้ปูน
ตัวตัวจ้าวอะไรสมะอามุยาวิอามุยาวลงนี่มีน่าเต็มมีน่าเนี่ยตีละเดียวเทสกาวิพยกาพยงพยงนี่บีโร่เจ้าหนุ่งก้าลานวยลาวิตะเขาเกาหลีตะบูซาซาวิเลี้ยเนี่ยชิงเงาเขตุเรศิบาเชนเอตุลูกก็เกะขลายเดียกาตุยาเรอเปียนาซาวิกาตะมิวบีตะมิวปอนี่ราจาวอัลลูลูเนี่ยเต็มชมโมกาเชียงถ้วยเคราวะตะเขาเกาดันตะคูจาวตะยีโนราบีเฮ้ที่เจ้าอีปะตุมยาเลยนายกูจีได้ดอ สนนัยติดีบ่แต่การหาโกชาวดอมาแต่การเข้าเดินหาตัวมาแข็งอ่ะมหัพเพนีพี่แข็งแต่การหาแสดงเข้าดีเดตแต่มันติดหาเจ้าหน้าโกไปกาเกรงสีเปลี่ยนลาเขวารีเสียมาหานายโกจีบีโรแต่งสาวบุเปลี่ยนนี่บีที่จ่าเรามาตีนวางการอกาวเมียกูจีบีอ่างจีไลบารีปลีกันลงจีอพยากรเสียงเนี่ยเชื่อเงี้ยพิวเลดูโกตัดแต่ยาวเวทาร์เรกาวเมียเดียวไทยนี่จ้าเนียลีมาไทยเนี่ยตัวลีดูเลดูอ่างพิวโนนีบารี แต่เกิดตัวมากระดาแต่เพื่อแต่สวยแรงเช่นนี้ตีเด็กกูเช่นนี้มีอ่ะคุณลูกแข็งใจนี่ยังรับบ่ก้าวเมียก้าวไปลูกแข็งใจมุ่งมาชีวมีอะไรเอเชียพี่นี่ละก็ตัวมาเวพี่นี่บ่เลยก้าวเมียมีบ่มาเชื่อใจพี่มาแต่สาพอกาแนวเดียวนี่ด้วยเช่นเล่มหูนกูเรียกมีมีแต่อุศว์เชิดดูจานี่ละบ่ที่เราเตรียมมีรอนเลยอายุท่านนี่เลยก็เสียกูตาเปียดดีตีนี่มีบ่เลยเสียมาแต่ไม่รู้เองเว้ยพี่ว่า
The guard the cheddar, punare, a camwaga, gomali dio, wing wing, downy be. Mina me? Strivas yama, palunau zarale. Tinia thing as at the damesura, matarim holagwe. Ka, carp the niluas yama. K, winter, a dance army. Not can umzaz in it, zaras away. Ho, hogivas yama. Tinua mania nema, sabe sure, nemetiku, dula bido. A dam bido, tula jima. Tinuaha. တင်းလောဟာတင်းနဲ့မရှိတဲ့စာကြီးတိုက်တဲ့ဝင်ခဲ့ပြီးတော့သူမလူချင်းနဲ့စာအုပ်ရှာနေရင်တနေ့ရအရောက်မှာတော့တဲကြီးမဲကြီးဖက်နေတယ်ကောင်းမြတ်ကိုတွေ့ရပြီးစာအုပ်စင်ကိုကြွေးကချောင်းကြီးနေမိပါတယ်ဒီတော့မှကောင်းမြတ်ကလှမ်းကြည့်လိုက်တော့ကောင်းလေးပုကပုံလဲရပြီးနောက်တစ်ခါပြန်ချောင်းလိုက်တော့ကောင်းမြတ်မရှိတော့ပါဘူးဟိုကြီးတီကြီးနဲ့မော်တော်ကိုရှာမိပြီးစိတ်ဆိုးစွာနဲ့စာအုပ်စင်တ
do kau mia pia ni men ti lai bari. Te lo ka lo nga te ye ye le ne bi kau mia ye shengwe ne ga ma chue che me pia ni bari. Kana ta li lo nyo mu ya ni de shengko mo te ku pia bi kia ma a ne nge ta we kwa ro de ne lo na ne so ha ma ja ke ma ti doa ro ma la. Te lo a di yo kau mia ne lo na si go po bi jo le ni ge chi ni ke bari. Shengwe yo pa bi ma ya za lo do ka lai de chi ma kau mia ga. Patare lego, pisho bilebi. Niota canalo, Pabio Yamani, Pido Abido. Gomiha, Congo Gine. Oh, you don't know, Mino. Who, Gugomia, canali, Gugomia letia sali, petsilu. Ea, canalo piangama lie. Dido mawe. Ha, Gugomia, very piangiali, shall I yara? Shodi, Migli deoye, dango, Dingloa, Jalebido, Mianali, Suboga, Gomia Pigo, Sholaraja, Piolesa, Sakari, Pido Abi. Adi Mingligo, Chizong Gonsong, Chilepido. Do up to Leguga. Who tell me up, Penguetta great, dear Mula? Mebua, the other low bonsane, Denago, Chiga, Piolebi. Guru Dama. Gayo, Nama Petin, Shudali. Tisue, the master said, Yambi Bami. Huh, Gugano. Mebu should show you a look down, too. Yes, only to be door. Mega, Jaga, Lubia, Tori. Mebu Sude, Goma Lego, Chibi. Denua, Piomi Bari. Sitemaro, Mebugo, Adi Elin, Sitinya, Pitchin Labari. Tabime, a cheap gangway, Mutilingale, Bahama, Majia, Dirago, Pianle, Tria Dabi, Gomia Bide, Sao Ligo, Baika, Dingua, Jangibari. Saji Rega, Trema, Lamo, Jolano, Gansumutkune, Jonai Yapiami, Kuchiga, Jogo Mogo, Jalabido, a few young Enilia, Son Tenlo, Dawari. Erane, Dinetego, Dabu, Segu Labi, Mingle, Tidan Pibime. Any chuboga, mowi meye, pini bari. Machulule mea. Erane, now soma, any chule yabi. A doing aline, koji, pini de niago, bizima, she see lay bari. Tabi mele, wajini, a quajiga, jenny debi. A sozonga, she so a quaji jolly, sing yellow, dawari. So, tieni tawit hala. Eh? Sabezude, goma liga, tuletiga, any leshi, a qualigo, lammy, be lay bari. Tawit like. Tuma tisha bai, did the nam shoe. Tegero sabeha, chimo mishi, tishene, a pinga, any leshi tete, wisin tawa. Sabema tisha tete, she did aja, dingua dea, ananane, clan you debi. Tisu de mari, shabari, tuna mea, dingua. Eama de cucu da sayala, sabe, to tibiazi, kimimu attain mebo, gongnawe, paloma muiro, leshao daya. Alilone, neo dale, gamongu, shalabi, budijo sayene, sagari, pioga. Sabeye tuja mugo, tri piumi lagevari. Sabeha logi pina jerui, senelo pina jerima, pumo sede danu pidejang, dilabiro. Saga pione yene, deilo ye mielo osoa, zon de kugo, tri piumi dobari. Eragaro, lechin chelo lanshao lare, sonue de dre pipi, gaumia duye, soneva. Deilo ha dru dreu singwen salula. Eri gaumia suri agawa a ye shota. ดูซิโลมเทียวเนาะเตยลอยเอ๋ไม่เจ็ดสกาจองซะเบยฮะแค่ดูดูเลยชีไล่ไปรอตุ้ยเอ๋ตะฮะอะตะมะบาดะโลปုံซันเน่บาตึกกอกอะกอกตาลุเมียนนาลุกอกตาลุมะเมียนมูเต็งลอยเอ๋ลอกะนี่ดิสกาบงชีเยลิชีตะพันธ์ติแม่รุติอะเปียนไนชุเจนซะเปวยอะเซนชีตอญาอะตวยไนปูลอกอะติปีอีเดอะเปียนปีไอติเนอะตวยเอซะตาโออะตูตูโลตะมะลุมะยะไนมูเต็งลอกาวเมกะชีซาเอ๋เต็งญาเร အခုတွင်နေရဲ့ကောင်မလေးကတွေးရမစားသေးဘူး။ကောင်မလေးရဲ့အရင်ကြီးစားကကိုကိုကိုတက်တည်သွားရဲဆိုပဲ။တန်လင်းတရားပေါ်ကခုံချသွားတာလေ။
Palu tu tiyale. Tika mo tu sai chai chiro tinge bima. Pai tua laro kau mia kam shunai mulu kaka ti ti nyene. Piyo tika malini tuya tui talo sakamia tare. Kau mia ka tu nei sharam hau puwe. Kau malini shashane tuya tu song si yen tuara. Pima piyale he. Ti tuai kau malia kiyu pai. Tu ma atsente kushire. Tu la tuya anye meniu. Alu lu ni. ตะตอกตองเนี่ยขုံก็เข้านี่ตะเตะตีย่อมจุหูเนี่ยตะเรซาตินใจมาตูทายนี่จ้าขုံอ่ะอะตันนี่มีเนี่ยเลยตะตอกตองเนี่ยตะฉิงลุเข้านี่เนี่ยอะตันหมอชะตั๋วไล่เปลี่ยนมีลาไล่สะแตมีไล่เนี่ยซาตินลุไม่อยากผิดเคยอ่ะเราซ้อมไอ้ขုံซาตินแกเนี่ยท่องไล่ยาได้อเส้นทีผิดตั๋วเกเรตีตั๋วล่ะเราไม่จุเวบาลุเนี่ยไล่ช่องนี่เลยไม่ตีอูเนาะเต็งลัวก็เลยไอ้ขิงอยู่ป่ะ ก้าวเมียกูตึกฉิดตาอสวนเล่นซิเหรอลีตีโยก้าวเมียเส้นเนี่ยตีแกย่ารําหอล่ะทีเรามาจุบเป้ตะแยผิดเนี่ยป้อพะยอพะยอท้อเนี่ยซะเป้อ่ะบาลูดีลောက်ตีเนี่ยอ่ะเลยก้าวเมียอาจารย์ว่าหลุไรเปียวนี่ลูกไม่ตีจิมาอสงเต็งลอยเองบาลีရှင်ทีก้าวตะโบจ่าเนี่ยมะหอล่ะบาลูดีลูกไม่อยากเลยซะเป้ปัญญาบาเนี่ยเต็งลัวชุ่ญเนี่ยลงเนี่ยตะเตเป้ลีเต็งลัวฮะซะเป้กูพ้งกวยโพด้วยมะลวยกูมันตีตาจองวนแคนไล่ยาบี ดาเรมกะติเบเนมิสเตอร์พรอมมาไถนงกะจอกงบอกกะอมยุตมิอะจองมาเปียวปะไล่ปาเรอะไรกามาลีอะคิงปาเวติงลัววินแคนยะเยติงลอตู้ตะโบจาเกเรอะคุซะเปียวปะเยอะจองนี่จาร่อติงลออตอลิลั่นทวามิเยดาบิเมตู้ตะพัดตะฉิเนเยไสกะเลเผ่าเผ่นโลอูมะยาอ๋อทุกข์ทุกข์ทีเมตังเงเจล้อกะมาตะเกฉิเตตู้อะ အရှုံးမေတွင်းနေကောင်မလေးတွေကိုသူကတကယ်မချစ်တော့သူပဲနိုင်နေတာပေါ့သူကနေ့ကိုတကယ်ချစ်လိုက်နေနိုင်မီတိန်လားမင်္ဂလာဆောင်နှစ်ပွဲဆက်သွားခဲ့တာကြောင့်စောထက်တရောအတော်လေးကိုပြင်ပန်းသွားပြီးအိမ်ရောက်တော့ရှုပ်ပွားနေတဲ့ပစ္စည်းတွေကိုကြော်ခွအရင်နဲ့ဂရင်ပေါ်မှာပြစ်လေးချလိုက်ပါတယ်ချင်းစုံနဲ့နေတဲ့အနန်းသက်ဟာနှာခေါင်းထဲကိုတိုးဝင်လာပြီးရေချိုးဖို့တတိယရာနဲ့ရေမိုးချိုးပြီးအ
Susan Joy, Nanya get Deboma. Say the Lebiane, Alose Wesigo, a G Jodobby. A say say Mama Pion, Quebby Kere, Piam Ninapolia, Comoma, a Goundime, Pian Yonibari. A Kulu Pipiani Rede, Du Canego, Joyeno, Josei di Josebo, Jeze Demove, Shivari. Dinale, Sananai Matange, Susan Daka La Comla. Sorta Dribu Nibido, Dago Longale, Nojiga, Mui Labi Pitajo. Josego, Echin Sega, and I you doa kebari. Ebioni yene, Chansenga no lami, Sango shingondi, Swechunga, Tepago, Samido, Pian Elei bari. Tika maro, Jobi tare, Kerimbe, Chenga, Tioyo, Telezelo, Ejalo, Dabi, Tautare, Shinjang, Ari, Chenyago, Sorte, Three Matamibo. Sorte, Chonare, Sangye, Ago, Dezon de Ku, Doin, Dabi, No Jogani, Yajiji, Pilaroma, Sene Luha, Pian Gelu, Dabi. Yelonga, Pinwa Kibari. Do Gilado, Saunega, Sabin only two dread lobby. So Tedio, Sangu Lancha Labi. Piperma, Gomi Dinari, Mima Dio, Dulebari. Tama Shins of the Yara, Shin be Matima So Tedio, Grimoga, Lincha Labi. O Yodo, Jojone, Miasigo, Beta Mibari. Dido Mabe, the Kako then, Jaya Bido. A Pia Badule, Grimo Gilado, Baduma, Mashido Raja, Duma Labi Sura. ตบอปอกตัวขึ้นไปอะเจนอูซงอคันมีดีโกอกုံเพ่ปี้รอมาซองงูคอมมี่ฉုံดาไล่ไปตะกาเข้าตันกาတော့อเสมเป่จ้านี่เซบาดีนี่တော့สเปนเนี่ยอเลลุมีกูนูโกโมชุ่มมาเปลี่ยนหยอดลาไปတော့ตะลีกาชื่อโกยောက်တော့นอกจอมลุนาเนี่ยแห่จิเลยတော့บะดูมาไม่ရှိคลုံนี่ไล่ตาเนี่ยตะลีกาตะกาป่วนตัวไปบะดูมาไม่ရှိเวเตี่ยวเทพิดาจองเนเน่တော့แล่นดะโลบาแหมคงโกนี่ไล่ไปตะลีกาตะกาก ပြန်ပိတ်လို့သွားပြီမေပိတ်လို့ပိတ်ခင်အချိန်မှာမမျောလင်းတဲ့ဖြစ်ရတခုတင်းလောကျုံလိုက်ပါတယ်တကားနှစ်ခုကြားကိုလက်ဝါးတစ်ဖက်တိုးဝင်လာတာတွေ့ရပြီးတော့တကားဟာပြန်ပွင့်လို့သွားပါတယ်ပွင့်သွားတဲ့တကားကနေဝင်လာတဲ့မိမတယောက်ရဲ့ပုံစံကြောင့်မကြည့်ရလောက်အောင်တုံလို့လို့သွားပြီးတော့ဘေးခန်းကအမျိုးသမီးဖြစ်ကတကူလုံးကလည်းညိုမဲပြီးတော့ရှုံနေတွေးခွက်တကားလည်းတကူလုံးနဲ့ပေးကြံလို့နေပါတယ်
อว่าอย่างอพอวันเสาร์กาวิงก็วิทาบีเดลีกาเร่เดลันจีนวินลาบีโร่ตู้เย่เมียหลงส่งก็ติงลัวก็ใส่จีโร่นี่วารีเดลีกาเร่ก็ไปตัวบีเมื่อไงอพอวันเจ้าตัวบีโร่มีดมีฮะติงลัวน้องน้ามาเช่นนี่วารีคนละวันก็เมียเมียชอบว่าสิโร่สุดดาวนี่บีตู้ดาวน์ล่าสัตว์เชิงลีกูโร่ตู้ดาวน์ตีแขนนี่ยาวารีอะไรไม่มาฮะลูกชายเจนเลมิชิสกาเล่ตะคุมามาเปียวเบ เจ้าอยู่ที่อยู่รู้ป่ะเดลีก้าคุณล้อมาแต่ก้าพูดน้อยไปรอตีล้อหาอคูเดียงตัวดูมามันรู้ทีเบ่ปีกันเนี่ยเพียงโอเดลันยืนชดดอเร่เชื่อส่งงูจีเน่แต่เบียนุยช้าหนีไปอว่าอย่างไม่มาฮะเดบงเสียสุดท้ายเอ็งเชื่อกูเชียวรอแล้วกูมีโอกาสเอ็งโอทุยยัยเลยไปรอเข้าป่าว่าทุดามาเอาไปอากงเลยไปรอกูทุนีด้าวะตุเน่หนีหลังเลยเจ้าสิดีก้าปูลาบีอะไรไม่มาเย่นอกจากนี้ พี่ตัวบุกุลังสิ่งก็มันลงมาพี่นี่บีตัวมาการอปากูมาคิมใส่เบสิ่งอยู่ที่อยู่ตะกากูทุ่งนี่บารีตีนวดเดียวนอกจากที่เดียวมาหงเงินพี่มีบีรอไอ้ที่ก็ตัวกูทุกอาตะกากูพูนไอ้ที่วันไหนบีไอ้ที่กูชอบมาสิ่งนี้เนี่ยไอ้ตัวเขี้ยวบารีทุสานาก็แค่เนี่ยชอบรอพาเดินมามาเจอเราเว่ตีนวดสิ่งเดียวมาไม่ได้มาเจอพี่ลาบีตะกากูอัตตาพี่ฮารุจีเลยรอจะโดนน้องเช่นนี้ได้ไม่มาหู ไอ้เจ้ยยังนอนมาดูเราไปแต่วันนี้ฮะเต้ซีลูนี่บ่าวยังอยู่ส่งกูเลี้ยบีมาหรอสายสุเวมาวันไทยเลี้ยบีก้าวเมียเย่จังดูเรื่องวันอะไรเนี่ยแต่เบียนโมกุเลยช้ามีบ่าวยังสวยกูพูนไอ้ดอกตัวมาเกาหลีเกเรสายเลี้ยสีไอ้เจ้ยยังรู้ทว่าบีอันยงกูติดใจสาวพัลลูบีมาหรอติงลัวพยองไล่บ่าวยังเมียเย่บีก้าไม่พูดสุดเลยก้าวมาเลี้ยกูเลยเมียลงเนี่ยมาพี่ลูมียังตัวบ่าวยังเมียเย่ก้าวเมียกู ก้าสียำลาสวยท่าไปรอไม่พูดเองตัวมากูเรนต้องหน้านี่เดชนะนี่เส้นยืนตรงที่เขาเรียกเปลี่ยนแทนไต่ไข่ลู่ตัวบีน้องสมาร์ทไอ้เจ้างูกลงซาเชลู่พยายามละไม่ดูเนี่ยเดลูเวสุยามละตีลัวก้ารอพยายามยันพงพิลูพูดเวส่งเพียไรบ่ายน้องนี่เต็นงูมาตัวเราเวลูเอ็ดอะไรกูเวบีรอแค่ลีลงรอทูชีเดลีดองติดตาเดรอทีมูเวสาดูกูเวลาบีไอ้แข้งยอดด้านนี้ สวัสดีคุณหมอกูติดตามเราติงหาพี่มาลุยยามเองยังสายกูชาร์ทฮาบีอันนี้น้องมาโรยันน้าบงกูแค่เนี่ยชาบีแค่ยาแดงสาวเนี่ยถึงหาปุ่มพอไล่ไปอันนี้เราเนี่ยมูสูสายเนี่ยสุดเลยสกัดได้ไหมเราเองกันยังอัตานยันลาบีโรสาวตัวลาโกตีลาบีอันนี้เจ้ากูเลยแต่พอเปล่าลาบีอันนี้เราเทมาสังเวียนลาบีโรตียามยันน้าพงมาทูชาร์เร่สวยสาวมุมโยชิมิชิโรมาตี แล้วไงนี่อะไรตัวฮะพี่นี่มีดังการอ่ะแม่มาอันยงโง่จีเลยทุเรียนเนี่ยพี่ยามยันเนี่ยผมฮะโชว์ลงปอลาบีที่รู้มาเว่ยโชว์ดีเอ๋อพอยังโง่เชิดหัวไรเด็กเข้ามาสาวตัวก็ตีลอยเอ๋เบเบ่เลี้ยงโง่เชิดที่รู้ตัวว่าเลยนุ่นยันดูสิโร่ตุยดีฮะพี่กันเนี่ยจ้าลาบีโร่แต่เจ้าเนี่ยนี่สวยสวยตุยดีฮะยันเนี่ยผมโม่จ้าตัวเขี้ยวเลยน่าดูมาเตสิสิน่าจีนี่เด็กเล็กโง่ตุยดีเด็กเสี่ยโม่เนี่ยเงี้ยพี่โร่ ปีเสมาชินเนสิกาตัวเด็กเสมาเนี่ยเงี้ยพี่โร่พลาสต้ากันเลยไปเอรีชิมาโร่ยันเนี่ยผมบอกมาทูชาร์เรียเปียงเลดคุกาเลียดเปียจวนพี่บอกตัวละกูโร่ติงลัวเดียวมาตีเลยบอกตัวเซตุยโกนักแข่งนี่ยากาสู้อยู่ตัวบารีตัวรองลาเรียเชนเลดมาเนี่ยผมบอกมาตัวเซตียาเปียวเชมลาเปียวตัวฮาบิโร่ตัวเซจ้าเกเรสุเรตัวก็ยาวมาชิโร่บอกยันเนี่ยผมยังปาลัวเรียเนี่ยนาบีฮานเลยเอรีขนาดลีมา แต่ยังแต่งรูตัวบีโร่ในกูแต่งเปลี่ยนพี่รูตัวบารีเส้นทางรูไม่อะไรสมะยันเนี่ยพงโง่แต่งใจมาชิลูซาบว่าเนี่ยอย่างนี้เนี่ยโอ้ก้าไอ้ยาเวลาเขี้ยวบารีโอ้ก้าชัวรูชาติอุรุก้าอีเซนซีพี่เนบีอะไรเช่นนี้เต็งรูฮะไอ้มาเปียวในนี้เบเน่อะตุรีก้าเลยชาชาเลนี่บารียันเนี่ยพงโง่สิมันเน่เลสซาเดอโชกันนี่ยานาจังที่นี่เลยเต็งรูฮะเดียวเต็งเนี่ยมาตัวบีบ่ที่มันเนี่ยพงโง่ต้องเนี่ยละ
Pawin poesi dare, nenebonga. A pi piosuzia solo, nesi neloniama, upon a bob pinetina, shibiro. Tinoha, a mume memene, ebiolo, tovari. Tabi me, chini diega, sardinlo, tobi. Nenepoye, mielon bon, neniama. Mielon tenteco, pola piro, sardin, lo shani bari. Pena, we wait tiene. Tinoa any day, kare a yama, yedanlo, tobi. Tinoago, suyeswa, saijilo, nivari. Eri tema, tinoagaro. အိမ်မဲဆိုတစ်ခုကိုမက်နေပြီမိမိအိမ်နေတဲ့ခရင်ချင်းမှာမင်းကလေးတယောက်ရှင်းနေပါတယ်သူနဲ့အသက်တူရွယ်တူလို့ရှိမယ်အဲ့ဒီမင်းကလေးဟာခန္ဓာကိုယ်တောင့်နေပြီအကျိုးအစားကြားလာပြီမယ်မျက်စိနှလုံးကတာမန်ထက်ကိုပြူးနေပါတယ်သူမရဲ့ရှာကလည်းအနေငယ်အပြင်ကိုထွက်သွားပြီးတော့တရေတမျှများစီးကြကဖီလင်းထားခြင်းမရှိတဲ့သဘေနေကလည်းဖွာလန်ကျင်းနေပါတယ်ရှင်ရှင်မတူလေကျမခင်နေရခုချက်ချင်းထွက်သွား ငါနာမည်ခင်ယူပါရတိန်လွားနင်းငါဘာမှမဆိုင်ဘူးဘာလို့ငါချစ်သူကိုလိုချင်နေရတာလဲဟာနင်အခုတော့ကြောက်နေပြီပေါ့ဘာလို့ငါချစ်သူကိုလိုချင်နေရတာလဲမရှာဘူးမဲ့နင်တသက်လုံးမရှောင်းနိုင်ဘူးမှတ်ပါတိန်လွားဟာလက်သေးချုံကောက်ကောက်ကြည့်နေခန္ဓာကိုယ်တစ်ခုလုံးတဆက်ဆက်တုံအောင်ရှီမောရင်းနေပျောက်ကွယ်လို့သွားပြီတိန်လွားကတော့ချွေးတွေဆူရွှဲကအိပ်ရထက်ကနိုးထလာခဲ့ပါတယ် သူမကိုစိုက်ကြည့်နေတဲ့မျက်နှာဖုံးကမျက်လုံးနဲ့စုံကိုတော့သူမမသိလိုက်ပဲအဲ့ဒီမျက်လုံးအစုံကမျက်တောင်မခက်တန်းစိုက်ကြည့်လို့နေပါတယ်။ကောင်းမြတ်တယောက်အိတ်ကောင်ဒီမှာနဖူးကိုလက်တင်အတွေးနယ်ချက်ပြီးဟိုနီးကအမှတ်တမဲ့တက်မိတဲ့ကောင်မလေးရဲ့အကြောင်းနာမည်ဘယ်သူမှမသိရိုးစင်းလာတဲ့အလှဟာကောင်းမြတ်ရဲ့ရှင်ကိုအခုံမြန်စေခဲ့ပါတယ်။သူမစာအုပ်ငားခဲ့တဲ့ကောင်မလေးရဲ့အကြောင်းကိ
ကမ္ဘာတလုံးနဲ့ရှောက်ရိုက်နေပြီသူရောက်နေတဲ့နေရာကအင်အိုကြီးတလုံးနဲ့မှာပါဒါပေမဲ့သူတယောက်တည်းမဟုတ်ပဲသူ့လိုပဲကမ္ဘာတလုံးနဲ့လိုက်ရိုက်နေတယ်မင်းကလေးတယောက်ကိုတွေးလိုက်ပြီဘယ်လဲမကန်းကိုမင်းကလေးရှောက်လာပြီးတော့တေချာကြည့်တော့မှမအိတ်ခင်တော့ကအတွေ့တွေကိုလွှမ်းမိုးနေတယ်အမိမသိကောင်းမလေးပါညီမနဲ့မယဘယ်လိုခေါ်လဲတိန်လာပါကိုโอเคကျုပ်တခုကိုတန်နေမိရနဲ့ချော်မလဲ
Bomye, Sashao Lare Kama, Ogon to Kubama, Juli Delone, Pondane, Devon Mamma to Ku, Duyabi, Camarago, Luelo, Juo Poligo, Punado, Tongane Tulare, and Nandajo, and Yen Pele Yavari. A tema, Ludio Ye, a Shoop Yamoni, Pibido, a Yoo Banshiha, Pondane, Devon Mamma Nema, Lu Pinami, Mamma Ligo, Gayuga, Pondo B, Gilado. Huh? Can you buy a devil me? So your tailings on it, devil memon lego, Duniadu, Biantali de Camaro. Mamie yare, dio yoga, Pia leda, canyabi, memon liha, Lujalo, dobari. Gomye lega, a yulio, sabi, demi dobi, a yu oligale, a seze mama, Guejilo, dobido, Piamon riale, Gomye, meloni dema, Jane Salo, dobari. Melongo, pugiledo, Piamon jarema, Lusso litigue, duyabi. Lego, Gomye, Gayu, Gilado. Can you baga, dugo, any lessoli, lesson, bigadlo? Do mamale, Ponzanu de Queen, Shibari. Do ye lenyoma, mutare, aladu, lessoha? Can you ba, sonariga? A cocheni, Loma, chulo, mayaroba. Do be wala lula, lesso gabe, dido lula. Dido mabe, mini yare, mi ayoni, pion lelu, dobido, seyon de kubogo, do yoni bari. Do na buria, don't let this go. A shiny, don't la nebido. Don't lay boma. Can you buy it long, delarging pibi? Shady, so shabido, the golong, pugwega. Poyong lo, nebari. Don't lega, do ye biga, pietaruma. Leboga, can you buy it leha? Gomye lego, pansuelo, tawari. Gomye diao, a den yunga, don't pay nebi. Don't pay jine, iaga, lenulo, tawari. Mepua, maningo shima, tayene, moonibi. Gomye joboga, mimago. Do le, minge yababi. Lona, Gomye Viga, Tubi Yabi. Nanado Boago, Lanuga, Maye Vigo, Dole Bari. Tumaha, Muni Kebi me, Manega, Bonega, Lushamu Mshibe, Nyanita. Mepuya Gia, Mansigo, Shodahabiro. Manega, Mepuga, Pion Piano, Nivari. Melongo Puka, Decha Pianjidoma, Nago Dain Pitabi. Chichu Kanziga, Shipin Dangole, Tabian Natema, Jala Piro.
ชีโจกันสิหลังจีได้ดอตะกากะเลอลูลูป่วนลาบาเรโซเทมุริหาเงเรติซ่องเดลุตวาบีชีโจกันสิโกตะแลนเยนตูกะชอกตวาไลดอชีจาตันริกะอะไตนาจานิบีตะกากูตုံพ่นไลดอบะตูมะมะชีบาอะเทวินกะชีบังโกเปแล่ถะมาจานเนเนเลตะเผ็กกะหลั่นบีซวยไลบาเรเมบูวะจอกจอกเนกงออนไลดอกาวเมเยโจบอกะตูมะอะเมงเกยาเรเมม่าติยอกบา ရှိရီဆူရှဲနေတဲ့အဲ့ဒီမိမဟာသူ့စီကိုတိုးကလာခြင်းမှာအားကုန်ရုံးကန်ပြီးတော့အခန်းထဲကပြေးထွက်လာခဲ့ပါတယ်။မေဖို့ဟာလှေကားကနေအောက်ထက်ကိုဆင်းမဲ့လိုလိုက်တော့တက်လာတဲ့ရေစုံမိမကိုတွေ့ရပြန်ပြီ။ဒီတော့လှေကားတိုင်းအပေါ်ကိုပြေးသေးရပြန်ပါတယ်။ခေါမိုးဘော်ကိုရောက်တော့ပြေးစရာမြေမရှိတော့ပဲကြောက်လန့်ကငိုနေမိပြီ။တစ်ချိန်ထဲမှာလေတွေဟာတိုက်လာပြီးတော့ကြီးကန်းတကောင်ဟာတအားအောင်ရ
부 레 ம ் ச ி ய ே ப 레 ல ம ா ன ு பக்கு நோக லெட் ஸ ோ ஹா பன்சோ க ை ன ை ப ா ர ே அ ர ி ன ோ ம ி ப ு க ு ட ய ு ய ு ய ு ன ே ஷி க ு ட ூ க ோ ல ு தோ வி ம ி ப ு க ா ரோ ல ம ா ங ் க ு ங ோ ஜ ி ய ி ன ே ஷி நூ நீ ரே ட ு ம ி ஷ ி ட ே லெஜி நெ பக்கு அ தே தே ஸ வே யா ம ி ய ி ன ே ய ா ப ி ரோ ட ப ி ய ே ப ி ய ே நே ம ி ப ு ய ே க ா ன ா ஷோ லா வி தூ மா ச ி ல ே ன ் வ ட ோ ங ் க ட ா ல ு ல ே ம ய ா ரோ பா நோ ஸ ோ ம ா ரோ யேசு ம ெ ய ் ம ா க ခေါ ம ோ ப க တုံးချလိုက်ပါတယ်ဒီနေ့တော့တင်လွာကြောင်းမသွားတော့ပဲစိတ်တန်းကြအလှပြင်ပြီးတော့ငားခဲ့တဲ့စာအုပ်ကိုပြန်လဲပေးပြီးသူမဆန်းသမ်းမဲ့မျက်နှာဘုံကိုပါအိတ်သေးကိုထည့်လိုက်ပါတယ်ကျောင်းကိုရောက်တော့ဆီယာမမလာသေးရနဲ့စောင့်နေတော့မှာခုံရှိကကောင်းမလေးနဲ့ရောက်စကားပြောတဲ့ကြားနေပြီးတော့ပုံမှန်လေးတန်းနဲ့ပြောနေပြီးမယ်တင်လွာဟာပြီးပြီးတတကြားနေပါတယ်ခေါမိုးဘုံကခုံချသွားတာတွေဟဲ့ဘာလို့ကိုတက်
ตัวเมียก็รอจุยบีบอเอมิลี่ก้าวเมียล่ะจุยบาลีเมที่ก้าวงับไปเว้ยน้าเธอประตูเนี่ยมีอะไรทัดจุยเมลี่เศร้าใจอย่างไหมอ้าวเสียไปเนาะตัวเนี่ยจุยเกย์ก้าวมาลีได้กูว่าตาโก้ตัดตีตัวจ้าอดอทุเซนเองพ่อเจ้าเลยสุราตีเจียงไรด่าตีเจียงเนี่ยจุยจีบาล่ะกูมาเจียงนี่ตรงนี้เอมิลี่นี่น้าจุยงารู้จักเด้งารู้จักเด้น้าเท่านี้เองอ่ะเขาเนี่ยมันจีตัวเกย์บี สิ่งที่มาเลยตรงนู้นตัวว่าเลยที่นี่มาเราอาจารย์พี่ก็ดูดีเอาชีนีบีแต่หนูอ่ะทริปอยู่จีเลยด้วยสบายบ้าสบายอาจารย์พี่เย่ลูกสาวมีอะไรบีพี่ได้จังเสียมาก็ทุบย้อนเลยไอ้นี่ก็เลยพี่ไม่บูชิลาเขียนจังไอ้เนี่ยตัวบูส่งพี่เลยบ้าเลยแล้วเราจะตุกิสาเลยเลี้ยงมาพี่ได้จังอาจารย์พี่จีมาก้าวเมียตัวยานั่งกูจะก้าวเลยตัวเขียนบ้าเลยก้าวเมียเย่ชิลันวีตรงนี้เสียตัวบีนั่งกูจีเลยด้วย กูก้าวเนี่ยคนนี้อ่ะกูสิงหาตัวเองสาวเลยเปลี่ยนไปจริงหรอโอ้ยาวเลยจะเอาเปลี่ยนอะไรไหมมาเลยจะเอาไปเชื่อเลยไหมเนาะโอ้อาณาเสียจะมาเอากุญแจจากเจ้าสุดมาเลยหรือทับเบียบยาสิจะเล่าเลยเจ้าสุดเดียร์มันรู้บ่าวเปล่าอุตานี่เดียร์นั่นไม่ก็ติงหน้ามีอะไรเฮ้ยเจ้าหน้าว่ากูก้าวเนี่ยรู้เลยตีเลยโอ้เอ็งแม่อ๋อแต่เงี้ยเดียวสิกับว่าติงหน้าเดียวไอ้เจ้าก็ปีอ่ะมีนพงศ์กูทั่วอยู่ก็จีเลยปีเ
ပြရမြန်နှဖုံးကိုထုတ်ပြီးတုံနိုင်မိပါတယ်။ကောင်းမြတ်ရဲ့အကြီးကမြန်နှဖုံးတက်လိုက်တဲ့တင်လွှာကိုအံအားသိစွာကြောင်ကြည့်နေပြီ။မြန်နှဖုံးရဲ့မျက်လုံးပေါက်နှစ်နေရာကိုလည်းအကြည့်ရောက်သွားခဲ့ပါတယ်။တင်လွှာကတော့မြန်နှဖုံးကိုအိတ်သေးပြန်ထည့်ကထွက်ပြေးလို့သွားပြီ။ကောင်းမြတ်ခဏတော့ကြောင်တော့ဖြစ်နေပါတယ်။ကောင်းမြတ်ရဲ့နှလုံးသားဟာအခုချိန်ကစလို့တင်လွှာမှတင်လွှာဖြစ်သွားခဲ့
ကျွန်တော်တို့ကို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 ကျွ
마리 트니 비로 띵로하 나고 딜라니 소가 사지 대대가 비트웨 라게 야마리 에이 대예마고로 뚜마비 베두마리 뚜이봉 마야봉
taxi di sini, sebe ni tanya, taugula nana won se ni ma shire, tete tali shia go, tainua jola biro, sebe ruye chen liha, pe lize chauze chen wi liba. Chen nega go tompe wi lai do, pame shila onire sebe miha. Pake sam ya wale, ta sebe ru in ho pare no, tamia tutung e chema. Ho pare tami, e de ri shau ni tilu, kana sao no. Tabo kamo yare sebe miha, tainua go niya chabe bi. Subhaboma tainiaga, tusane dani, sardin, jali bari. Nima dioye, balong between nidantaku pibiro. Egane kelie, mangantaku deka, tabonira pibiro. Fudu green mani, tetarajo, a tego mami yabime. Diogama, tetari, niataku, shinibi. Suin samugo, maonene, sumaro. Dingua dio. Manago, kebi, chileido. Tuma, duledaga. Sabego, ponzan mune, duyabi. Sabeyeshi, gozoboma, amuda dione. Mudmi tiao, tiny wari. Limia, pibon jabi, tu jaraga. Turonia sonoye, mianama. Wane pusi muri, tia nibi. Mudmi piduga, muji lule, nibari. Truye shimaro, nabi shiliare, sewe litilon charabi. Sewe tema, anea whistle within hare. Seweha, tiny bime. Tumaye, tumiha. Tribunija, tumim hodobo. Timingwe tayega, sewebama charare, debongo. Ticha swa chinibi. Pima shire, koe tega, koe yago, toga, debongo, doti laibari. Pala nitane, lenapago, shigo, santa laibi, nyalongo me, nyale bogo, koe yago, demiro, tinuadio, nyadomake, saji nidlo, sape shima shire, lemiagale, atashu wodo, mini delo, tiamari. K, ti debong baishe, demivari, yang nitabi. So canago, kita winya, a donpulu yabari. Diga maro, sape ye, de goloha. Dongkalu tawi, shino weya shino lochin pibiro, sabe ni gale, lin pianlo ni wari. Sabe dio, gongai say jaw tawi, jaw yo diolo nying tawiro, tu sanaga, de golo lo yeni bime, sanan hare lenabeha, nying me nying ni wari. Mini yare boya, tu maye lenape longo, dio yoga pangai tadalo tenya piro, de pipi gomo labi, nakali gale, mati titi puina wari. Pala ni tane, Lechonia, Suniaga, Pien Galu lobby, Goya dinare lega, the pee pine, Jadwa kewari. Dinomaro, Goyago, soga, lonchi lebi, Usa, lo shalaga, Savevo dinare, Lechon liriva, Lechon liria, Kongo coni bureau, Chechin sudro, Saveha, mulai bari. Muni jingani, Gamo lare, Saveha, Nebu lano, dobido, Tuma mielonalonga, Miesa Mashirove, Pupe pio, Pinabi. Mura Jadwaroma, Nakali Pula Vido. Mimi, eh? The me can you bow on me? Sanidea, Sabego Giene, Shingon Danine, Ongo Labi, Shoja Piduha, Lansuelo, Tayawari. Mayonine, Pierre Sanigo, Yemi and Data, Joni Yanajo, Dingwaha, Bazet Hona Pidwa Vido. Eh? Sabego Rewinida, can you bow away? The me could be bow with Shawnile. Tami taitiae tu pima, a mishini, a mimi. Eh? Ea, badule, eh? Go calm yet. Tami yet to do. Tami yet, the meter he zubi lura, shall not me. Meyavo, mimi. Tami yet so la muta. A meolo be a good dog, almuri. But kuluma mataya upianire. Chongi ni, dingloha, nina, de che, mele biro. Huh, nia peroma to mamma ho. Pawa jimadura on lai bi swela ni diye. Tiro mawe, tinglo a shia pago, chechin leji lawi. Sabe leji dam hobene, sabe gode, wimbunide, kinyuba jarajo, lebi chile dava. Tiro mawe, chidan jaro, tingloha, kamanganene, subabo piambi tayine, jane de zongo, enri mapie, penny leibari. Tami, tini villa, coffee taupao. Note semilo jama, a canigani. Ede limia neo, tula bio. Neo sroye, yenama gongjabe. Amyodamiga, ngotarajao. Yelonile, ni yelu, niwari. Machimanoma, sabe, tula bio. Tayo sonia, tayo bo. Nayamia, tilula sabe. Tire. Ni sayo grea tire. Nga mini sakapio ni rae. Ni ngon la tantiale tire. Eh? Taki? Ke. Tamiro, lulule sakapio tano. Ho, hokiva ni. Piosa masabe, nibulo diale, ni, ni so so by lo niale.
งาจ้าแกมีเดียเล่าไปแล้วว่างาขนาดกูขนาดงาเลยตบบ่ทีนี้วิญญาณเวียนปุ๋ยลอยยาวงาเลยงาว่าติดแล้วลงเอาเสาเทมีแต่สาวสมาร์ลอยยาอะไรสาวก็เวลาละตีตัวให้ขยิบเอาเวลาละตัวเวลาละงาเสียวิญญาณขนาดกูขนาดพีเบ็ดขนาดพีเบ็ดไปยาเลยขยิบเอาเวลาวิบเจ้าบ่ยาสวยก้าวเมียไปมาแต่เชิงลูกชิลีเดียปุ๋ยแม่น้อยสเบ เข้ามาปอเตวิตาตัวไปบ่บ่ว่ามาไม่เอาตีเวไม่ยินบ่ว่าในชีเนมาขอลุยาระนโมโสคิวเปาขอลุยามาไม่เอาบุอุบมาเนบจีเอาตายตัวเรศอะคุณลูกขอลุมามียาระหาลุเมื่อสิเนมียนามีเมวันนี้ล็อกกะอะโตทุเซนเนโรเกะนะเทตัวจามิสเวคโครานีตัวมาทุลาเรแค่เนโกตีลว่าเวนดัวเกบารีพยาสินลุยเรมียาจีตัวยาบีจีบีน่า ก็รู้บ่ไหวแล้วแต่กระยาลีเต็งหรอนิมจะไล่เจ้าขี้อยู่ปะกงชาหนีอะไรแต่ชั่วสูจ้อปีทำมีเมะสามยองพิโอลุทุยกันในนอกเบียนนี่ก็ปกจ่าไปเลยสิเอ็คือทุยกันในอับปังมาแข่งยาละเวนี่เก่งเก่าเนี่ยแม่เก็บบ่าทำไปขนาดเพียท้าบ่าวนี่คือบาลาเล่าจ่าเลยไม่พูดคงชาติยามเฮาบุอันแม่หาต้นชาแข่งอะไรยาละบ้าไปรู้ไปรู้ไม่พูดว่าต้นชาแข่งอะไรเฮาละ ประตูโดนซาเลยก้าวเมียละมาหูเขยูปะเอ๊ะเขาเจอตั้งไงจีเขยูปะโดนซาอะไรตาเวอันนี้มีมารอตัวบ้าตาคงชาตีเอ๋ปะเธอจะเขยูไปละนี่เขาเป็นลูกตีนี่อะไรอ๋อพี่อ้อมีเวงาวิญญาณลูกการในเส้นนี้อะไรตีอาปะงาตีอาใจในเฉยนายตัวยูเองงาพินาลาวีพี่อ้อมจะเจริญเขยูปะบ้าเจ้าตีลูกจ้าเลย อัจฉริย์ตัวไปใส่ยาเรื่อยๆกูแล้วที่เอาไปตัวมามันรู้แล้วอาจารย์จีบีตัวกูกังเสนอัจฉริย์บอกที่เอสเวมารีจะไปที่บัวกูเช่าหนีนะที่ตีเอ็มมาบัวก็ชงมุดชวนนายเมย์จะเว้ยเลยจะเว้ยเลยพี่หนีอะไรบอกจริงเลยพี่นายโน่บ้ามาไม่ตีอ่ะมุ่ยนี่จริงแค่ไหนทำมาโม่แม่ยันนี่จะเข้าเรียกเปลี่ยนตัวไปรอชุดนี้รู้ที่เอาลูกพี่เชิงแค่ไหน ที่ยังไปด้วยมาหรอโซเทียบัวมาแต่สักแก้มยาสิเชนมีเสียมาชิเกบ่าวซูเซนจะหาตัวกูเดาเชียวไปตัวเขาเรียนปีนี้เขี้ยวไปตั้งยังจีพี่ตัวติงลัวสิโก้ฟงเขาไปไหมฟงกามาเอาไปมาขอร้องเวเน่กูโน่ชิมากากูเชื่อเลยไปเลยตั้งยังจีเอ็มยองลงกาเกิดตัวเข้าตาเจ้าเขี้ยวไปรอจ้ามาจะข้ามมาไม่ยอมพี่ไปกูลงเนี่ยกูมาหาเราเจ้าสิกาตาเจ้าไปลูกาโร่ฟงเนี่ยตาเสด็จพี่เขี้ยวไปสิ่งที่ปูนี่ไม่ไปรอติงลัวเดียวเถอะ เสมาพี่บ้ามาลาลุเลยทวีปูเกบารีแค่ว่ากันนี่ลูกเขาเบิกหนีได้ไปหรอแต่โซมีแต่เด็กหัวเปลี่ยนตัวไปไหมประตูมาตะการลาบีมาเพื่อนมาโน่นเจนเทนีไปหรอขณะส่งนี่รอเลยทูชามูมาชีบเอาแต่ที่ยากจะเจนในปูด้วยเล่นอะไรเด็กเข้ามาหรอจะก้าวพ้นได้ไหนดูแต่ดูเยอะดูเข้ามาลีเดียวทั่วลาบารีโอ้จ้าเจนน้อยแค่มาโน่เข้าไปไม่มา อะไรไม่คลิกอ่ะเพื่อนไม่ได้ด่าเจ้าเกิดด้วยฮะแค่เนี่ยเวลาบีสิเทมาโร่เนี่ยทุจริตนี่เดี๋ยวแค่ใจยาวไปตั้งยังจีเต็งวะฮะเอซีซีนี่ลูกราเจ้าเตี้ยวเทนี่เจ้าตีด่าบีที่ไม่คลีเนี่ยตัวนี่เดี๋ยวเลยเกิดด้วยมันตีท้าวจะกูเองจะกายที่เอาเทไปฮะมาวิเชสานี่มาเลยทำไมใส่มาไม่เวซ่าไล่ด่าบ่ปูยองกังนี่ฟงนี่มาเต็งวะก็อะไรลูกพี่เอ๋ด่าเจ้าเกิดด้วยฮะอะคุโร่อะไรลูกมาหูด่าเนี่ยเต็งวะเนี่ย
Tin loane balu patale. Nima tu kemo wa. Oh. Tu ina kana tachane. Oh, shaware na ku win dwa wa. Na bi ko shau la ke bi. Ye chu gan ne ma shi de chu lan mo ma. Ani yang pan mwe ni ba de. Amwe bwa de bat ko phyan lan tha bi lo. Ina ga atwa ma. Tin lo ekan shi ya ko chi lai lo. Da ga pe ja da ne. Ekan ne ko pyan twa la ke ba de. Khin yo ba saka pyo ni yin ne. Tu le chaung ni ha.ထိုင်ကုန်းကိုခောက်နေပြီးတော့ခင်ယူပါဒါကိုနှစ်သက်ပုံရပါတယ်ကော်ဖီတောင်းလိုက်ပါအောင်ရှင်ရတိတ်မပူတော့ဩရှားပါရဲ့ပြဿနာမရှိပါဘူးသူ့နာမည်ကကြေးသေးပါဒီခဲကိုပြောင်းလာတော့လေသူ့ပဲအဆဆုံးကူညီပေးခဲ့ရတာလေဟုတ်လားတွေ့ရတာဝမ်းသာပါတယ်ညီမခင်ယူပါပါဩအင်းဒါနဲ့ဒီခဲမှနေတာကြာပြီလားဟုတ်တယ်ဘယ်လောက်ပဲရှိသေးတယ်ကောင်းပါရဲ့တင်းသွားတဲ့အဖော်ရတာပေါ့သူ့ကိုလည်းပြော
เดี๋ยวเทนี่มาทักสายทั้งยังจะหนีสู้หนีบ้าลูกเอเชียเจ้าสู้คุณกำลังไปยาราบ่ที่ลูกพี่รอตัวเดี๋ยวเทเวนี่จะเนรเลยอะคุณลูกอพยาราคุณร้องทุกอติมาเปียวตุเล่อารมณ์ยาโรไม่ต่อรับเชื่อมาบ่อ๋อจานี่ทำไมเห็นเชื่อใจเลยสิติลูกฉลาดไหมเนาะต้องสาวมาอ๋อฉบับฉบับคิวบ้านเอาพี่วินนาบีเต็มใจกี่มาเขาที่จะลงนี่แต่ใจยาพี่รอ อาณาลานี่กาแฟต่อผู้ประสานหาเจ้ามาโรกาแฟก็เท่ากับเชียงงูนี่ทับยันหัวตัวเราเนี่ยแล้วพี่บีกาแฟก็หาลูกจ้าลูกตัวบ้าเลยเจ้าบอกกับกาแฟยังงูจีเลยด้วยอันนี้ยังตุ้ยดีพี่นี่บ้าเลยกาแฟก็กวยต่อหนึ่งจุดเลยยี่มาลูกไล่ไหมจู่เจ้าไม่เคยอยู่ป่ะโอเคเราจงเลี้ยงเก็บเอากาแฟมาต้องมีด้วยแกงงูตัวนี้ลูกตัวเองเนี่ยกูโน่พี่งูเชี่ยวเชี่ยมาตีล้อสิ่งกูฟงกอลเลยด้วย เลยเล่นกูชี้เส้นมีดว่าเลยเกิดด้วยฮะพี่เต็มมือเลยกูเตรียมเสบย้อนเลยพี่รอเตียวเทนี่ลูกยาดาราเจ้าเลยไม่จีมันเนี่ยเชียนด้วยเลยป่าเลยคิดด้วยแต่ไงจีนี่มาหนีวิงาเตียวเทนี่ยาวะเฮ้แต่งหน้านี่มาด้วยวันนี้เลยงาคุณเนี่ยแค่เปลี่ยนลาลาเลยกาแฟเราชาใจหนีดีทีลูกสาวจีก้าอ๋อนั่นเราหน้าเวก้าเนี่ยยี่สุสุกาแฟจังเปลี่ยนไปเลยด้วยมาหนีวิ แต่คุณครูจีจีมาหนีวิงาเขามางาเที่ยวเที่ยนี่อะบ้าจีสุจีมาไหมฉันนี่เรียนด้วยกันตัวประตูเลยตัวน่ะเขียนตาลูกพี่เลยแล้วเช้าเนี่ยอันนี้ไม่เหนื่อยเลยอันนี้พยาพยาสบายเองอันนี้ย่าจะสบายมาพี่น้าบีกูนูกูรอมูเชียวมาเช้าละเขียนไปอันนี้เวียมาตีนัวเจ้าหนีไปรอบาเบ่พี่บีที่นี่อะที่แค่รีบไปสิทธาเจ้าพยาสาอยู่ยังไงแต่ก้าโตกูเพื่อนเลยไป กะบ่าวตินาเร่สายทุเรตคู่เจ้าจ้าลูลาบีเทมาโรสาทุดูจะสาวเน่โตเดชาวเน่ตุยาบารีสาวยามาโรเชื่อใจดุยนี่จริงจริงอควดุยปีเจนลูนี่ละตุยาบีโรสาเกาลีโกพี่ไล่ตานเน่อะแค่คนเดียวเน่มาเบี้ยแกมพี่บีบ้าจังอะไรแข่งโง่พูดใจจันนาเลยเทมาบาชิลูเล่อะคู่สาวเน่ทาราเกียวประตูเล่ติงลูฮะอะตุยรีเน่ชาชาเลดว่าเขวารีติงลูฮะอะแค่เน่โก้เวมิโร ชิดเนี่ยมีด้วยก็เพื่อนไอ้บีเขียนอุปกรณ์มาด้วยอันนี้แต่เพียงช้ามีบารีนายกูหลังจีได้รอแสดงนายโจนี่บีอาการนี่ก็ทวีรอกรีดาเดชอบจีเลยบีเชื่อเลยบีรอประตูมาไม่ใช่บ่เอร่าเนี่ยเพียงแค่สิ่งตัวก็ต้องเนี่ยเพื่อนไอ้รอแต่ก็เพื่อนตัวแกบีเช่นที่ที่ส่งเนี่ยลูกค้านี่เลยสิ่งที่ทิ้งอ่ะอาการนี่เว้นไรบารีอาการนี่มาโรลูมินิเดลูเชื่อว่าโรนี่บีสวยกว่าที่คุณบอกมา พี่เอาไหนตัวเนี้ยทุนหน้าบารีสุยอลาเรอันนั้นแต่ดูยาหน้าเขาเนี่ยดูเวลาบีฉันเอาหาที่ส่งที่คู่กูได้มีลูกตัวบารีตีจ้าจีเลยดอกเชื่อเป็นพี่เนี่ยบีเนี่ยมาเชื่อใจได้จีมันยินดีเชื่อกันเลยกูเนี่ยดูโพสต์อะไรกันเลยสูบยี่นี่บารีอาการนี่มาโรแต่ชีลูดาแต่อุติยามยามาด้วยบีมันกูยิ่งใส่ยาเรียเนี่ยอันนั้นพี่เห็นเจ้าลูกอ่ะมีเงินติดอะไรจีจะลงกูด้วยยาบีดอกเป๊ะเลยมาอินสมาใส่ยาดีกระทำบี มีเงินติดตาพ่อมาเลยพี่เอาไหนจะได้ทุนหน้าบารีมีเงินติดตาก็เพื่อไล่แม่เราดอติงลัวมาเพื่อนใช่ไหมเจ้าเล่นพยาจะส่งที่คู่กับมันเลยไม่ตุยชินีมาบ่ที่รู้มาไหมแค่โอ้แต่ที่คู่กับมีเงินติดตาเลยก็ทบบอลลาบีแล้วพี่สาวน้าก็คงไล่ไม่บารีติงลัวเดียวแต่ที่มาเก่าในโนบีนกูเรียกนุ่นเนี่ยเปลี่ยนดูพี่ตาเจ้าชอบพี่ลูกลาเกว่าเลยติงลัวติงเนี่ยตัวผู้ด้วยก้าวสาวในบีติงเนี่ยกูชอบดอ ก็มีเนี่ยสั่งยี่ก้าไปลูกพี่เอามาเลยสุดาที่เจนโลเนบิโรจานเนยยังดูเดียวก็เลี้ยงพี่กูลาบีมาแต่งกูเช่าลาบีเจนน้ามาโรโมเรสุดแสนจะพี่เอานี่ละลาจีตัวบีพี่เดียวจังเลี้ยงน้องเลี้ยงตัวน่าละเปลี่ยนไปสวยขึ้นยาละละจานเนยทำไมเอาแต่จังตีลวงเสวยสาวตัวบีจานเนยกูเวลัยไปเลยสุดแสนจะสุดเลยโมเรปงกูดูเลยดอกมีลมพิวตัวเขี้ยวเลยตัวมันนี่แต่ยังกูโนกูนี่แต่หลังนี่จ้าพี่ด้าสมติบุละ เชื่อกูที่เป็นยังก้าวมาลุ่มดีมีไหมอามูเป็นมาสุราจ้าเสกูกูมีเปลี่ยนไรบ้างเลยแต่เนี่ยกูเชื่อเด็กเข้ามามีสิ่งเช่นนี้ทับอีโร่แต่เนี่ยกูเห็นแล้วแค่บีโร่คุยเช่นนี้ก้าวมีเยอะเชื่อยังกูมาดูดีได้จ้าเสียเปียอายุลูลาบารีจีรุ่งมาไหมตัวเล็กกูแสนสวยละแค่ไรยาบีจีเลยเด็กเข้ามาโร่ก้าวมีป่ะแต่หน่อยเย่คุ้มมาเชียวละจะนอนเศร้าหนิละจ้าวีบีจีเลยเด็กเข้ามาโร่ก้าวมีป่ะแต่หน่อยเย่คุ้มมาเชียวละจะนอนเศร้าหนิละ
Mango, Wenkayai.
တင်လို့ကျွန်တော်ဆွဲလန်းသွားပြီဗျာ။တွားအပူရ။ကိုလေးမပြောပါဘူး။အားလုံးထက်ပိုကြည့်တယ်။အခုမှပဲလေလက်တွဲဖို့အစ်ကိုရှောင်တွေ့တယ်လို့ခံစားမိတယ်။ကိုလက်ကိုတက်တလုံးတွဲပြီးပါနော်။အဲ့ဒီအချိန်မှာခုံကိုလက်နဲ့ခေါက်လိုက်တဲ့ကြားလာကြောင်းတင်လို့ဆူထိတ်လို့သွားပြီးတော့တိတ်မကြခင်မှာကောင်းမြတ်ရဲ့ကြောကုန်းမှာမိကူရီဦးလာပြီ။ကြည့်နေရင်လေလူတရန်ပေါ်လာခဲ့ပါလေ။အဲ့ဒီလူကတော့ခ
ကိုကောင်းမြတ်ရှင်ရှင်ကြောပေါ်မှာခေယူပါဘာလေးပြောနေရလဲတိန်လွားရဲ့ခေယူပါကိုကောင်းမြတ်ကြောပေါ်ခိုးစီထားရဲ့တိန်လွားလေးကွာဘာလေးပြောနေရလဲသူကတည်သွားရွေးကွာအတေကကြောင်းလေအကုန်မေးပြလိုက်ပြီသူ့ကြောင့်ဘာမှမပြောနဲ့နော်အာအာနားလိုက်တာစက်ဘိုးဘော်ကစူးချနာကျင်စွာတဲ့ဝေနာကိုခံစားလိုက်ရပြီစက်ကိုကရင်နဲ့သူ့ကိုယ်သူနှိမ့်နေတယ်လို့တိန်လွားကတော့ထိတ်လန့်လို့သွားပြီဘာမှမပြောပဲ ဆိုင်တွေကပြေးထွက်လို့သွားပါလေ။ကောင်းမြတ်ကိုချစ်ပေမဲ့မိမတယောက်ဂုံမိုးစီရတဲ့ယောက်ျားတယောက်ရဲ့ဘေးမှာသူမဆက်ပြီးတော့မနေရဲတော့ပါဘူး။ကောင်းမြတ်ပတ်စံရှင်းရတာနဲ့အချိန်ကြာသွားခဲ့ပြီ။ပြန်ထွက်လာတဲ့အချိန်မှာတော့တိန်လွတ်ကိုမတွေ့တော့ပါဘူး။တိန်လွတ်အင်ကိုပြန်သွားခဲ့ပြီ။ကုန်းတို့ရောက်တော့ဥတည်ငွေနဲ့စုံပါလေ။ဟောပြန်လာပြီလားသမီးရဲ့။ဒါနဲ့သမီးကခွန်တစ်တစ
ลุงแม่ตัวแม่ไม่ดีอ่ะมูมูลาเลยอุลีเบตัวเองบีโร่ตัวแข้งกูปูบีอ่ะร่างกูเอรีโร่ปูบีเลยเดินตัวเลยซูซานยีเน่มูมูยูเน่โคนี่ร่างกูเนาะบีโร่เอรีโมเรเน่ดูเร่เมงลีเดียวเลยยาตะกองส่วนกูโนกูอเมียยาวลาเลยคลีกาหน้าเอี่ยวมาเปียวเปียวตัวเลยกูเจลีกาก้าลูดิเอาป่าวตาดูโคนเอลัวกูอเมียเดินเตะตัวเลยกูโมเร่เปียวนี่เรื่อยส่วนเนาะโซเทเน่เป็ดแดนนี่ไม่รู้หรอกอุลีทีเน่กูตะมีเล่ ตะกูกูทูจายเนาะเปียวบ่กวยเต็งลัวฮะอะคันเปลี่ยนยอกเตะทีซวยเองเทเลมูรีมะเปี่ยวเตเวชูๆๆๆตันหน่วยจ้านี่เดะโหลเลยสิทธิ์เท้มาเทนี่มิบ่าเลยตะดงโนทุตันจองเต็งลัวไอ้เนี่ยกาโนลาบิอะฉิงโกจิไลดอญ่าเสร็จตะนายคว้ยนี่บ่าบิโกรีดากูตั้วจิไลดอบะดูมะมะสิเวซวยซวาผิดนี่ดอมาเบี้ยแคนตะกาป่นตั้วบิรอเลไดลุป่นน่ะเบ้ลุตุยเนี่ยน่อดิจิงอะเยซงาอะรี่คันเนี่ยวินลาเก้บ่า บ้ามาเปียงเลยมุมชีชูดุยปุยลีเลยมีแกนติดาบ่มาวาซูเปียงเนี่ยทุ่นดาบิรออีซมาเลยกะทาเลยมีแกนติดานาโกเต็งลัวยောက်ลาเก้เปียมาเลยทีติกาโรอะเยซุมีมีแกนติดาตะกาโกพ่นไล่เดอะคามาโรกุยกอกกาโมโตถันนี่เดตะบ่งเสียโซแทบบาญะลุงปิ้วจีนี่เนี่ยเปลี่ยนจีนี่ดาจองเต็งลัวจ้องแลนตัวบิอะแคนนี่กาปี้ถั่วโลลาเก้บาเลยเบแกนชีมาโรอะมูทมีติยอกเสียตัวบิ ตู้กูเงยซองจิไล่ตาจองอัตแท้ถั่วลุไม่เตะซวยเท่แลนตัวบิแกอ้าเลียวซอนเนี่ยตะกาป่นตัวได้คามาเต็งลัวเดียวอเมียนဝင်ไล่ปิ๊ดจ้อเนี่ยต้นไปโลท้าบาเลยก้าวเมียเสร็จดาผิดตาจองเสิ้ชุนี่ดาอเนงเงเปียย้อโลตัวบิลาเนวีกูก้าวเมียจ้องหน้าหยอกนี่วีหุล่ะกูบ้ามาส่องนี่เมเนาะอนาหยอกล่ะได้คามากงเมียก็รอเต็งลัวกูรู้เล็ดแท้หยอกเนาะอเมียนเปียวใหญ่เนาะ ติงลัวเดียวจีนิวจีนเนมิบิเมปี้ยามาเลยอสีตวินวินซายามากะเลยอเตติชิชิสูดโลผิดนี่บาเลยอะรี่เฉิงมาข้าอ้าวไปงูเล็ดจันจันนี่นะเพกะลาผัดไล่บิตูมะโกผัดดาระกะเล็ดลีจองผิดนี่บาเลยอปอมาผัดดาระกะก้าวเมียแลข้าอ้าวไปงาเล็ดนะเพกะรอปยานั้นนี่เดเล็ดนะเพกะตูมะโกเต็งแจซอผัดดาบิอปอโกเม็ดจีรอก้าวเมียเยนอกเกมามิญนาจีตะคู่บาอะมะเล บาลูเลติงลัวกูนั่งมาบาลีกูนั่งมาเขยูบาเป็นบ้าเลยก้าวเมียน้องจีมันกันดิสิตุยเจ้าบ่จีเลยดอเขยูบาตุเจ้าบ่เช่านี่ดาอันอาเต็งสวาตุยเลียบีลูดิเอโกกงโบท้าตโลเลจิมิวแทนโบโลมาท้ายาบีเมแม่เนี่ยมาดอยินเนียบาลีกูพยากรณ์หน่อยช่วยเลยติงลัวฮะก้าวเมียกูตรีปีเลยตโลตุกูไรเงาเลยกงโนโยแต่หมดดีบาเจียงเจียงยุสุนิมิบาลี งามนี่เราเปลี่ยนดูช่วยเลยดอกคู่มือเนี่ยดูเขียนอยู่ปาร์ตี้เอาเปลี่ยนกันเลยดูตัวบีอ่ะหมอพ่อหนี้เด็กก้าวเมียเดียวอ่ะคู่มาเว้ยแต่ตาลูตัวบาร์เลยอ่ะแค่นี้ที่ไล่ผู้พิมพ์เนาะเต็งวะมาปูเนี่ยเปลี่ยนเนาะถ้าสมมติเปลี่ยนเต็งเราจะมองมาเว้ยสองนี่ไหมเนาะก้าวเมียฮะเล็บยาบีเปลี่ยนมองเท่าตัวบีดอกเต็งวะเดียวนวลยานี่เด็กเอ็มยันชิลันหนุ่ยเนี่ยกูดูเรื่องกูเวลาเขี้ยวบาร์เลย
ပြန်လာပြီလားသမီးရဲ့တိန်လွာဟာရှိပြားလိုက်ရင်လည်းကောင်းကြီးပြလိုက်တော့မှတက်လီကတကားကိုမျက်နှာမူပြီးတော့လူတယောက်ရှင်းနေပြီတိန်လွာဟာအဲ့လိုရဲ့ဘေးမှာရှက်လို့တက်လီကဆင်းလာကိုစောင့်နေပါလေအဲ့ဒီလိုနဲ့တက်လီကလည်းပြိုင်နူဝင်လိုက်ပြီနမကုံကိုအနှိမ့်မှာပြိုင်နူဖြစ်သွားပြီးတော့တီတော့အဲ့ဒီလူဟာတိန်လွာကြည့်မိလိုက်တဲ့အခါမှာတော့ကိုစောတက်ဖြစ်နေပြီမေဘာစကားမှမပြောစိတ်ဆင်းကြီးကြည့
ကျွေးရွှေအနန္တကိုရောက်လိုက်ပြီတင်းကျပ်စွာပွေးဖက်ခြင်းကိုပါခံလိုက်ရပါတယ်တကူလုံးဟာပျောက်ခွေလို့သွားပြီးတော့အတင်းစိတ်တွေမှောင်ကြသွားပြီးဘာဆိုဘာမှမသိစိုးတက်ဟာသူမကိုနောက်ကတိုင်ဖက်ပြီးတော့ရှင်ဝင်နေကိုအတွင်းကလဲကြမသွားစေဖို့ထိန်းထားလိုက်ပါတယ်တယ်လီကရက်သွားခြင်းမှာတိန်နှောကိုပခုံးပေါ်တင်ထန်လို့စိုးတက်ထွက်လာပြီးဒီလွာကဆောက်ပြီးတော့တယ်လီကစီမဲသူမရှိတာသိကြကြောင်းလှုပ်ရှား
lo, akan de ka pwin, so te win la bi. Nayan ma mi ga cha tha bi lo, tin lo ha tri mi ya thi bo. Ari naw, chaw mi ba de kle tan ti lo ma, le pyan ju tou tha lai bi. Gao ngai sai cha ni de tin lo tiao, no la ba de. So te ha, an zwe de khu ko swe phe mi lo, lo jin na sha twi twa de so te tiao, tin lo si ko pyan le la bi. Tin lo an aw twa da ka lo, pi ya myan na phon, sut tha da chaung phit ba de.ပြရမျက်နှာဖုံးကအကောင်းပကတိမဟုတ်တော့ဘဲအကျိုးပဲ့တွေကိုစက်သားခြင်းဖြစ်ပြီးတော့စောထက်စီမှာဒီလိုမျက်နှာဖုံးကဘာကြောင့်ရှိနေတာလဲဘာကြောင့်မဖြစ်မျက်နှာဖုံးကမကြည့်မိအောင်တင်လွာမျက်နှာလွှဲထားပြီးလက်ပြန်အတုခံရတဲ့ကျိုးကိုလည်းပြက်ထွက်သွားအောင်အစမပြေကျိုးစားနေပါလေမင်းဟာတိတ်လာတဲ့မင်းကလေးပဲကိုအခန်းထဲကိုမဖိတ်ခေါ်ပဲအမြဲလာတယ်နော်ရှင့်အခန်းထဲဘာလို့ဝင်လာတယ်လဲသိချင်ကျမပြ
ตาลาพ่นไข่นาชิมหอล่ะเปียล่ะเฮายามาเลยจุกก็จอกโลไอ้เดียวဝင်บ้งนี่ล่ะดาเนี่ยมิงาแค้นตอบ่รู้ยะเลยจม้าอแค้นตะกาบ่มาถ้าตินท่าเลยสาตะซองเยตอดะซองเยปะสันเลยสาอะชิอแค้นเนี่ยมิงาติดตาโอพ่นไปบ่เยชิอแค้นตอเยปะสันมาแท้ไปท่าติเยเลยพอแม้นติชาไม่ติติโลอะห่าเรอกงจม้าตะตะติ้งท่าเลยอืมทุรอทุซันนี่บิ ဒီကိစ္စငါလည်းမလုပ်ခိုင်းပါဘူးတခုတော့ရှိတယ်ကွာငါဝင်နေတဲ့မိခင်တက်တာကိုဖွင့်ခိုင်းနေဆိုတော့စူဇန်ပဲဖြစ်လိမ့်မယ်စူဇန်ဆိုတာပျောက်နေတဲ့မော်ရယ်စူဇန်ကျောပြောတာလားစူဇန်ပျောက်နေတာမဟုတ်ဘူးတည်သွားပြီအခုသူ့နေရာမှာမင်းအစားဝင်ရမှာလေငါရဲ့အထူးကျန်ကဘာလေးပြန်လဲရှင်းသန်းအောင်မင်းလုပ်ပေးရမှာနောက်ပြီးတော့စူဇန်ကြော်ရဲ့ရှန်ကိုရင်ဆိုင်ဖို့ဘဝကိုပြန်လဲတိဆော
ကျွန်တော်ကိုယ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 
တင်လွာတယောက်လက်လျှော့ရမလို့ဖြစ်နေချိန်မှာတတုံတုံနဲ့အတန်းကိုကြားလိုက်ရပြီဟင်စူးဇန်လာပြီဆိုထက်တယောက်ကြောက်လန့်နေကြဖြစ်သွားကတင်လွာကိုလှလိုက်ပါတယ်တကားခောက်တန်ကြေလာလေးလေးကမူးရှူတို့ဖြစ်လာလေးလေးဖြစ်ပြီးတော့တင်လွာလက်ကိုကြည့်ထားတဲ့ကျိုးကိုလည်းဖြင်းနေသွားပါတယ်ဆိုထက်ကမိရဲ့တက်တာတွေဝင်မှုစူးစမ်းချိန်မှာတင်လွာဟာတကားစီကိုထွက်ပြေးလိုက်ပါတယ်ဖြစ်ချင်တော့အရှက်ပလင်းကုံ
ကျွန်တော်ကမှတင်နေပြီဆိုတဲ့စူဇန်ကျော်ဆိုတဲ့တေးမရှိနေမယ်တရိယာပြီခြေလန်းတွေလည်းတန်သွားခဲ့ပါတယ်တကယ်လို့မိုးရီတီဆူရွှဲနေတဲ့မိမတယောက်မြားကြီးဝါကွန်တို့ရဲ့ဝင်သွားတာကိုဦးတင်ငွေမြင်နေတာအချိန်အတော်ကြာခဲ့ပါပြီဒီတော့မင်းကလေးဘသူလဲဆိုတာသိအောင်လုပ်မယ်လို့ဆုံးဖြတ်ပေးမယ်တလီကာကတက်သွားခဲ့တာကြောင့်ရိုးရိုးလီကာကနေပြည့်တဲ့လာခဲ့ပါတယ်ခုနှစ်လောင်းရောက်တဲ့အခါမှာ
ตาส่องนี่บีอันนี้เมฆลีกาคนที่นี่ชิมาเชียบีโร่แต่ก้าโก้ทุนีบาย
อุดิงเวจีนีโรมาอเมียวตมียาเปียวตัวบีโรอะไรอเมียวตมียาลูโมโฮแมนตีดานเนคนนี้นี่ก็ทับองเสียตัวเลยสู้ยิงลูตัวบาร์เลยตีลูอะไรเอากูกูกูชอบวิบูเดดาเดลกูตีตัวเก็บเนียงกูจอบีกาโซเทกูเชียนไซโมอัตเตนเปียนาเลยบาร์เลยโซเทกาเลยเตียงเดียนเนตีลูอาศิโกชอบลาบีโรตีลูอาเยสุมีอะแคมเปียงกูปีเจอร์เลยบาร์เลยเตียมาสุดแห่งจอกงมาตีดานเน สุดท้ายเสียมาตัวเป็นเนี่ยตัวมีตัวละไปเลยทั้งหมดตัวมาแค่ไหนก็เสียมาสุดท้ายเจ้าก็ชอบนี่ไปเลยที่รู้มาไปสุดท้ายก็แค่ไหนก็ทุลักทุเลจังตีนัวด้วยพี่บ้าไม่ชีโร่ไปเสียมูนี่เลยสุดท้ายตั้งวันนี้ชอบลาเห็นเลยใช่ใช่ใช่ตัวมาเลยเนาะจะมาจะเกี่ยวทุลักมากองเนี่ยเอร่ากองตัวเมย์มีเงาด้านในทุ่มมาไม่ละสุดท้ายเจ้าหาเอี้ยแข็งซานี่อะไรเงาตั้งเลยเสียมา ทุกๆพยานเนี่ยชิงก็วินาทีสุดท้ายกูไปลุยตายมาไม่ได้กังวลด่าตัวเองขานี่บีสุดท้ายที่ลูกพามาไม่ลุยเยบุสุดาตีด้วยล่ะเจ้าอาจจะตัดผู้ด้วยถ้าใครเนี่ยเล่าส่งกูเอามือบีร์ก็ไกลไม่ไปสุดท้ายถ้ากูลุยนี่เดชิมาโร่ตีลูกเล่นไปกูนกอาจจะส่งเดียวก็ส่งดวงไปเลยด้านเนี่ยถ้าตัวหาอันนี้สวยอยู่เลยเดสุดท้ายนั่นลงน่าสิโก้อะไรเต็มวินาทีไปเลย เลี้ยจ้าตัวเลยสุดท้ายยังทารินยาก็ตุ้ยเหรออาศัยมาเพียสี่จ้าเนี่ยบีแต่เช่นนี้เจ้าสวีดีน้องมาโร่ลงว่าหนึ่งตัวตัวบาร์เลยไปลุยพี่กูน่าเลยตมีเย่อู้ตมีตมีไม่ต้องหัวเราะตมีแล้วก็สวีดีตัวหาดูทุเรศได้อีบ้าอีหลาอุ้มยังมาเลยอุ้ยเจ้าเวก้าสุดท้ายน้าโก้ดูท้าวเขงาแล้วก็เวก้าตัวเขาหนุ่งโก้สั่งจีเลยโร่ตีตีตัวพี่เจ้าเนี่ยตมีเย่อะไรลุงเนี่ยลุยเดมูพี่ตาเจ้าเชื่อเรื่องเจ้าลาบี ถ้ามาโรเต็งล้วนเล็บวิยาสีตาเจ้าพี่เจงโง่เชื่อใจยาบีอุดิงเวก้ากูยี่ปีกีราเจ้าตาตาอยากชาตัวก้าน้องสนอตุกอดูตัดตีตัวเรลูนั่นเช่นเนบีอามูไปตัวเก็บไว้ทีนี้เราเต็งล้วนฮะนี่ใช่สัวเอโม่จ้าเนบีที่เลี้ยงเสียพี่ยัดวิยาเอเมทเฮติบาล้วนโมลูนี่ไว้เอเมทเฮมาสุดแห่งเจ้าเจ้าลาบีโรตัวฉันรู้เรื่องมีมโหเป้ต้องแม่ตุ้ยอากูยี่เจ้าเนี่ยนี่ท่านเนบ้าอุยเนมาตุยเอหลังโง่มีตาเจ้า เอ็งก็จังจ้าบีโร่ก้ามือสวาดจะจูบีอเมียเดินวิบีโร่ต้องสู้ลาบารีเอ็งก็เป็นมาชิมันไม่ได้จ้าปลุกลุยอ่ะมันเลี้ยลูกเปล่าเลยโร่แค่นั้นยังบ่มาพูนั่นแบบชีบีโร่เปลี่ยนทัวร์ลูกตัวบารียังก็เอ็งก็ตรียาตัวบีติงลูกหาอธิษฐานพี่เนี่ยบีโร่กันนั้นชาวลงฟงหาจูฟงนั่นแบบพี่เนี่ยนั่นเองสุดแสนชีตัวละพี่ได้จ้าแค่มันแค่ไม่ทัวร์ลาบีแต่นั้นยอดออกมาอะไรฟงก็เสกะแล้วมีเปล่าเลยบารี จะไปกับผู้ใหญ่ดูว่าสุดท้ายมีพี่เนี่ยบีโร่จู่จังเสียมยามีสุดท้ายพี่เนี่ยจะมาหูเดียวเจ้าแต่ส่งตัวไปพี่เดียวเจ้าเป็นยังไงมาอเมียวแค่ไหนอะไรเจ้าเปล่าเลยบีเชื่อว่าเจ้าจะไปรู้ก้อนส่วนจะจูบไปบ่อามาช่วยได้ป่ะเลยสบายเนี่ยจู่เดียวเข้ามาเลยพี่เจ้ากูเสงอเปล่าเปล่าเลยบีโร่แต่บุอีดาวีพี่ได้เจ้าก้อนเมียจะเลยสู้ยังไม่ได้เจ้าสบายกูเปล่าเลยป่ะเลยที่เหลือเนี่ยก้อนเมียกูฟงเสกเขาก็สบายดูกูเกิด
ကောင်းမြတ်ရဲ့ဒုက္ခကိုဆရာတော်တည်သွားပြီးတော့ငါးပါးတီလာခံယူစေပြီးတဲ့နောက်အင်းကြီးချုပ်ခိုင်းကကျေးဇူးနဲ့စမအင်းွက်တီထိုးပေးလိုက်ပြီးနားလိုက်ရမယ်ဖြစ်ချင်းခေဘော်တက်တူထိုးသူလိုမျိုးအတီးတီးနဲ့မဟုတ်ဘဲနဲ့လှိမ့်နေအောင်ခံလိုက်ရပါတယ်ရှိသားနဲ့တငယ်ချင်းရှိမှတိတ်ကမကြစေဖို့အတွက်ကောင်းမြတ်ဟာအင်းကြီးခံနေရပါတယ်အဲ့ဒီနောက်မှာတော့ညာဘက်လက်မောင်းမှာအဆောင်လက်ဖက
ไอ้เชิงอาซาโลตะเจิงลุงมาชุลุเมียผิดเกเรเลซุเลียอลเวรโกชุลุยาตวาพี่รอนาจินไก่ไข่หมู่ฤเลเฉ็จฉินตะตาโลตวาบาเรสะเปยฮาโลยะเมียก้าวเมียเยเลซุฤโกแหล่นตองไล่บีอเปญมาโรเปเปไอ้เลซุโกงาตึ้งเปทาเมดีเลซุจอกเลนี่โอโหวะก้อขวาสีลุชานี่ราก้าวเมียโกเตยลั่วเอ็งโกมะมองไข่นอเวสะเปยเอ็งโกดาโปไข่ไล่บาเร ဝင်းညင်ခေါ်ကမင်းမြန်သူတွေကိုအောင်တိန်လွန်ထိုင်ဆောင်နေရပြီဒီတစ်ခါတော့တိန်လွန်ဟာမင်းမြန်သူတွေအနာရောက်နေပြီတော့စပယ်လုံးနေသမျှမျက်တောင်မခဲကြည့်နေပါလေကဲတွေ့ကျင်တဲ့ကွယ်လွန်သူရဲ့နာမည်အသက်နဲ့သူ့အတုံးဆောင်တစ်ခုခုပဲအာယုံပြုကြည့်ရအောင်ဟုတ်ကဲ့ဆရာမလေးနာမည်ကကျော်စုအသက်က40ဆုံးသွားတာတလားရှိပါပြီဒါသူ၃ရက်ရွှေဖက်နှစ်ပါစပယ်ဟာ
จอสูสุเรนเนเมโกตะพะพะชูเยเนเมเนตุปัวโกเลนเนพะเนอกไกงาเมสิโซเมโลอายงปิゅนิบาเรสเปยะตะโกลงตะเซซะตงดวาปิโรเมียปิゅไซลาบีนอกโกเลนจะตวาเกบาเรตะเซเทมาเซจูนิดโลเปบะโกตะคาญาบะโกตะคาเลจะตวาบีปะโคเมียวมะเตลาเวปากะปะโคเนกะตวาบาเรปะเซกะเลตะฮีตะฮาลุนิปิโรเตดูจอสูเยวินเน ลานีบีลามาเปียวเด้อบ่งามจีนะผู้เฮ้เนาะงามจีนะผู้ชูติยะถ่าออกไล่ตาจองอะคันเนกะลูอาหลงไถ่แลนตงลงโลตั้วบาเรงาโหงาฉิตุนามากัดไหนอองลุเตตุริโอมจีนะผู้ติงลัวฮาไม่ยิมเมียตูนี่โดมาซะเป้อเมียเปียวินลาบิรออะนาวเช่วินนี่บีจาวินนี่เนี่ยอายงกันสะตุนเนี่ยมาหอบูตะเยวินปูนี่ดาเมนบะตุเลบาลูจินลุวินปูยาดาเลงาคิยูปาเว ง่ายสาวเวียนลุยหัวกลางมาเนี่ยเนี่ยตมีโอง่าล้อว่ามาเจนลุเวียนปุยเปียวราเหตุนี่ฮะบอกว่าช้าตัวไปเลยบางทีสักไล่นอกเช่นนี้อะไรงามาเจนนะผู้ตัวอุตตมเองไอ้ยูเจ้าละเมสวยงามาเหนียวบุ๋นอ๋อนี่ฮะนี่ทั่วตัวมั้งงานี่ท่องยามละนี่สวยลุไล่เลยตีลัวจีนี่ดูมาอุดมเดินดูพี่ลาบีสเปะเมกาเลยมาเด็ดตาโรเร่ปงสันเนี่ยโบรอยูทูในยูทูรีเจนฮาร์เร่เซมองกา จีเลนแมนเดเชเน่เปลี่ยนเดลงโกยูลาบีตะโกลงยิงทูกาตองแจนี่เดสเปโกเปลี่ยนเนกาชินเน่เป็ดเพียงไล่บาเรอะรีนอจีเลนบันลีโกเล็กแกอติลีเน่อะเสมเปียตีแกไล่เดคามาสเปยฮาอันเจคันเน่บีอะจิงจาลาราเน่เมียคันไนซวออจาเซนลาบีโรนานะเผ็ดโกเป้กาออฮิลุนีบาเรมะคันไนเน่ซงมาโรสเปยฮาคงไล่โดเมเนเจตี่เหมี่ยวเดลุตวาบีเปลี่ยนบีปลุจาลุลาบาเร สเปียร์ฮาคุยๆลีเลจ้าตัวบีโร่สเปียร์เมียก้าป่วยจู่ยินเน่เปลี่ยนเนก้าชินเน่ยันนาโก้เต้าเพียงบีโร่ต้องยิงตะชาไล่บาร์เลยคิวว่าทุกตัวบีพิจารณาสเปียร์ฮาลุล่วงบีตรีเปียร์ฮาลาบีเย่นอมาโร่ตู้มินเน่ตะชาลุเรโก้จ้องจ้องจ้องไล่จีเน่บีสเปียร์ฮาเขายังพิจารณาจ้องมีเมียมุสั่งนี่เด้เอเดรีเป้เล่บีโร่อาณาบาร์เลยเช่ทีนี้โร่ตะมินเน่ลงไหนนอมาไม่เข้าบ่าวบาพิจารณาเลยไหมประตูเวลาอะไร เขียวป้าเอตมีตัวเจ้าหน้าเวเขียวป้าก้าวเมียกูแกลูมียาราโรตีจ้าตัวบีถ้าเจ้าดูบกูเล่ลาระตัวเข้มจีพี่นี่ราโรอแม่เมตมีโอตัดที่ชาวบุรุษรู้เลยเมกูรู้เพียงเดียวเดียกขมารอเชื่อวิพี่เนลูนี่บีที่กิสซาบีบีพี่ตาจังอพอเดพูดาตาสุนีเต็งลัวนาโกอุดิงเวยเจ้าลาบีโรตมีปัญญาเนี่ยมาอะไรงูชาวดีตัวบีกูเต็งลัวเจ็บีพี่ตัวบีเข้มเนี่ยเจ้าตาเนี่ย สุสานยีตัวเนี่ยฟงแนงไปกูชีสูวินเนี่ยเพี้ยไล่ไปเลยย้อนในซองสเปลลาบีโคราเนี่ยเต็งลัวไล่ตัวเก็บีสเปลกูได้มองอ่ะนักแข่งกูเลยเต็งเนี่ยสิไกลูท้าวเลยสเปลไปพี่นี่อะไรประตูมันจีมันแอบพี่นี่อะไรมีเปลี่ยนตัวบีหัวกลางมาเอ็งมาแทบต้องเจนดีกลางนี้เลสุกะงาเป็นเส้นไอเทมมาเช่าหนีรอตัวก้างาเอ็งเอาเงินเจนตะลุเวลูเช่าหนีรับปอในเก่งงาเอ็งหนีรู เขียวป้าเงาเลบินหลังเนี่ยเจลีที่เขาเมาอ่ะไม่ใช่มาชาลงไม่เต็งหรอคุณเพื่อนตอนนี้อะไรสเปย์ชีวิวสเปย์พี่จ้าเต็งหรอทูบีรอมที่เล่นเอาไว้กี่สาหรี่อาลงอ่ะเขาเมียกูตุ่ยจีมามันนี่ไหนมาใช่ไหนใจแค่มีเดตุ่ยเอพี่ดีป่ะนายวันละมองเนี่ยเขามาชีวิวกูเจ้าลาบีรอในหลงกาเลยเปียวตัวบีเจ้าเนี่ยเลี้ยงเอาเนี่ยรู้สึกอาชีพเราเองกูเต็มตัวใหญ่เลือบด้วยกูดีใจมาเช่าลายเอง เขียวป้าเอ็งอกูกูชามีบาร์เลยสเปย์มีบาร์เลยลงมาเลยนั่นเมนซีเลวาอเมย์เนี่ยตัวเนี่ยทอมลุแต่คุกคุบเช่นไรงาโกดีที่อาชีพแม่เนี่ยข้ามัวลองชาไลสเปย์ฮะไปยี่เบลเลนแลมีไลโดเจนลัวฮะสิอาเงยตัวบีสเปย์ฮะเจนยังเนี่ยมาลูซี่อาชีพเราเองกูลงนี่บาร์เลยเพียงในใจมินิกาการาจีทาร์เรซายเลียเวกูมิชูไลบีโดนูกาเลตูดูยูโซจีเน่กูกูต้องแบบไปไลบาร์เลย อะไรเนาะช่วยจ้าทาร์เรจิงลงลีกูทุกอยู่กาจิงลงลีเนี่ยจะชวนชวนเชลัยบาร์เรใช่เนี่ยเนี่ยสเปย์มีลงลีนีลาบีแต่กูลงมาเลยเชิงทูลูลาบาร์เรสเปย์ฮะเลดเบกูเบกูสั่นด่วนตัวบีโร่แต่ยาวยาวกาลุยบีวุ่นยันไล่ตัวลุยนทัวร์ลูตัวบาร์เรปวิ่งยังไงเลยมองอาคงซาพิลาบีลีดูแต่ละลุยนี้แต่ละมึงกูพิจารณาเองกูจ้างนี่ละจ้าติงลัวโจเชนลูลาบาร์เรอะไรกามาเว้ สเปย์มาทาร่าตรียาบีโร่ไปยี่เปลิงโอเพ่สเปย์กูพี่ไล่บีปวิ่งยิงโอเล่พี่มีเดนอมาโร่สเปย์กูด้วยบีทูเล่บาร์เร
ตั้งยังไงอาชีพนี้ก็ยังล่ะงาว่าข้าอดทนหน้าตัวเองที่ก้าวมาง้าเว้นปูเป็นเล่าจ้าจริงหรอพ่อมาสั่งลมนี่บ้านนี้เราสบายใจจริงหรอที่มามันนี่ยังรู้ดูว่าพ่อมาตัวกี่มาที่ก้าวทนไหนโมนี่ยาวตาจีเลนเป็นไรบีที่รู้มาเว้ยพยองไหนเนี่ยจริงลงกูช่วยกันตัวสิบเจ็บปวดเอาเขยับไปรอนี่ยาวตาเลยก้าวสิ่งกูอันนี้ปีละแค่วันสบายฮะแล้วกูตาจีบีรอ กิโยเดซัยมองหน้าบีก้าวเดินงาเรือลูเตซี่นี่รู้มามันกูเล่นเอกเขาตลอดแต่เจ้าหน้าเนี่ยตีนวัดเดียวกองดองจีเดียวอะไรเช่นมาชีลีก็มันเจ้าก็เขียวบ้าสาวโตจีเสียหน้าบีเชื่อมยังเว้ยไปตัวหน้าจ้าสี่อาริงก็ช่างยังก็สวยเลยมีวันเลยชาเลก้าโร่เลี้ยมีตัวเป็นสิ่งก็กางเดียวตัวบีหงเงินสุดเลยแต่เนี่ยดูกายเย่ตัวตลอดสบายเนี่ยตีนวัดเลยแต่ที่เลี้ยตัวเขียววันเลย สยองอาเซนอสเวียโกเซย่างไงน้องเก่าหนีไปไหมเต็งลัวจีดงอยู่เอ็บีเจ้าเบดีสีดาอย่าวันเลยก้าวเมียตู้บอมาแต่นั้นจะพี่อ๋องลูกเขยเดียร์อาศัยดีปีตัวเสบอมีเนื้อผงก็พิเศษไม่รู้เลยเต็งลัวชีวีทะเลไปเอ็มยังชอบไปนอนนิมาโรเต็งลัวเนี่ยสเวเล่มันเนี่ยสู้สู้อภิงก์ก็สเวก้าต้องไปนิมาเลยอะไรข้ามาโรมันมีอะไรเดียวก็แล้วสวยเลยได้จ้าว นอกูเล่นจ้ากาโชว์เลยตัวบีเต็งลัวจีนี่รู้มาวิเชโกจะส่งเดียวกาตรงเลยตัวช่วยเลี้ยงลูกตัวบีรอคงเจงอะไรพี่จะพี่พี่มีอะไรบีอุดิจ้าการอกาโชว์เดี๋ยวส่งกูวะกาเลนี่จะพี่พี่นี่ล่ะเลยปูบีรอตรงนู้นเลยพี่เนี่ยบีเล่นตัวเล่นอะไรอ่ะแต่เอาจีนี่ยองกาเลยรู้แล้วใส่ยองนี่เดี๋ยวตัวกูกูนี่บูอามาทุกจ้าบ่อะไรเช่นมาลูดิโอกาเชี่ยงนี่เชี่ยงอะไรบีเชี่ยงกูเทมิโร เต็งลัวก็เกิดเดโมโจซาเลยไปเอ็มมาไม่ได้รู้ดิ่งวะที่ว่ากูตัวเล็กสุดเลยล่ะโคเต็งลัวไปเชียวเขียวปาโจไล่จับใช่ไหมไอ้เชี่ยมาสเปกันเลยน้องก้าพี่ล้านนี่บีก้าวมีกันเลยวิเชียร์เล็กไงโง่พี่ยามีกันโม่ลูไล่เด็กขมารอจีดานี่โบลาบีรอเลโก้สองโดน่าขันเลยยามีเลี้ยมาเลโก้วิเชียร์เจ้าตัวเก็บไว้ไอ้ขมารอเชี่ยมที่ไหนเนี่ยกูเนี่ยกางจีดีสิกา แล้วมาเลี้ยงเจ้าหนี้เดวิเชลิสิโกสิลิสเวก้าเจ้าลาวาเลยก้าวเมียฮะแล้วมาบอกกูพี่เดตัวบีโร่วิเชโกจะไปเปล่าพังสิโกอากงตัวนี้ไล่เดข้ามาโร่ก้าวได้แค่ยามเอ็มพีก้าล้มยอดตัวบีเม่ก้าวเมียก้าโร่มันเลวไหนเนาะบ่ก้าวเมียเดียวแล้วมาเนี่ยเป็นตัวเม่จงเปลี่ยนเลนทัวตัวบีมาเปลี่ยวจากลาเกวาเลยสเปียฮะวิเชลิโกเปลี่ยนทางไปบีโร่เลี้ยงเจ้าหนี้เดก้าวเมียสิยองจงบุไปไล่บี แต่ยาเปล่าเนี่ยก็มีนาโกเชียวโตเต็งลัวฮะเลี้ยบก้าชอบีเซนไล่ไปปีอามีเนี่ยพงโก้มาพิเศษยาดีกี่มาก็มีเดียวโลกาจีเนก้าทักขวาลูตัวบ่าวีทีนี้ส่วนโน้โน้เสร็จทักขวาตัวละแต่ละปีตัวเขี้ยบ่าวีมันเนี่ยตรงอ่ะตู้ด้วยชิซูกาลูลูปีเก็บอยู่มีเนี่ยพงโก้เลยพิเศษปีบ่าวีเต็งลัวฮะแต่แค่มามันได้เจนูร้านเนี่ยสเปรูเองว่าพี่นี่บุซีเซียบีจีเดก้าเอ็มยองโน้กี่ตัวเลยมันร้านเนี่ย ตัวเดียวเทพี่นี่ไปเขาไม่เย่วิญญ์โง่นู่นอยู่กันชาตัวราจ้าเขียนอยู่บ้านเดียวจีเน่ตัวเราบ่าวีแต่มันลองวิญญ์โลกามาตัวรู้สิส่งด้วยนี่บีลามตีบ่าวที่รู้มาเว่แต่ก้าเข้าแต่จ้าเลยยาบีโร่เอ็มยองชีพเพื่อกูโคราลานเน่เจ้าลาบีที่โน่แต่ก้าพูดไม่ได้ดอกอ่ะป้าว่ามาเช่นนี้เด็กปู่กูก้าแต่ยังเปล่าเนี่ยก้าวไม่บ่าวปีเดอร์เรียกคุณอาสิงยาเร่สแลนลีการ์โร่สายดูทีวีได้ ปีอาเมียนผงสุดเลยสแลนลีเบียพี่บ่าวเลยสแลบีโอเลยคุณลุงมีเสวยสาวยาสแลนลีโกเต็นเซปีโบชิดาจังสามโยนาเซนอาบีจาวองพี่ปีเดียมีอาลุงเมซีเจน่าเจนกุยเจม่าเจเนปีจงบีโรซีบาลเลลาบามีาตัวเด็กจีวาจาวาเซบีา